ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރު ދަންނަވަން. މި ޕްރެސް ކޮންފަރެންސަކީ މެދުއިރުމަތީގެ ހަމަނުޖެހުމާ ގުޅިގެން ކަސްޓަމަރުންނާ ވިޔަފާރިތަކަށް ދިމާވެފައިވާ ގޮންޖެހުންތަކަށް ބޭންކުން ތައްޔާރުވެފައިވާ މިންވަރަށް އަދި މިއަހަރުގެ ފުރަތަމަ ކުއާޓާގެ މާލީ ކާމިޔާބީތަކަށް އަދި ވިޔަފާރިވެރިންނަށް ޑޮލަރު ދޫކުރުމަށް ފުރިހަމަ ގޮތެއްގައި ކުރިއަށް ގެންދިއުމަށް، ފުރިހަމަ ގޮތެއްގައި ޑޮލަރު ދިނުމަށް ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ އަދި މިފަދަ ދަނޑިވަޅެއްގައި ބޭންކާ ބެހޭ ގޮތުން ބައެއް ފަރާތްތަކުން ދައްކަމުން ގެންދާ ހަގީގަތާ ޚިލާފު ވާހަކަތަކާ ގުޅިގެން ތިޔަބޭފުޅުންނަށް ތެދު މައުލޫމާތު ދިނުމަށް ދެވޭ ޕްރެސް ކޮންފަރެންސް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރަތަމަ ކުއާޓާގެ މާލީ ކާމިޔާބީތަކާ އަދި ދެންމެ ދެންނެވުނު ކަންތައްތަކާ ބެހޭ ގޮތުން ޕްރެޒެންޓޭޝަނެއް ހަދާ ދެއްވުމަށް ބީއެމްއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ ދަންނަވާލަން. ދެން އެއަށްފަހު އަޅުމެން ހަމަ ތިބޭފުޅުންގެ ކުއެސްޗަން އެންޑް އާންސަރސްއަށް ވަގުތު ދިން ވަރަކުން ފުރުސަތު ދެމުން ގެންދާނެ. ސީއީއޯ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ހުރިހާ ބޭފުޅުން ވަޑައިގެންދެއްވީތީވެ. ދެން އަޅުގަނޑު ވަރަށް އުފާކުރަން މިފަދަ ފުރުސަތެއް ފަހިވީމަ. އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ ޕްރެޒެންޓޭޝަން ފެއްޓުމުގެ ކުރިން މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބަ. ބޭންކަކީ މި ބޭންކެއް. އެހެންވީމަ، މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީން، ސެންޓްރަލް ބޭންކުން ބޭންކް ރެގިއުލޭޓް ކުރޭ. އަނެއްކާ މީ ޕަބްލިކް ކުންފުންޏެއް. ސީއެމްޑީއޭއިން ވެސް ބޭންކް ރެގިއުލޭޓް ކުރޭ. ދެން އަނެއްކާ ބޭންކަކީ ގަވާއިދުން އޯޑިޓް ކުރެވެމުންދާ އިންސްޓިޓިއުޝަނެއް. ބޭންކެއްގެ ގޮތުން އަޅުގަނޑުމެން ކޮމްޕްލައި ވާން ޖެހޭ ބައިވަރު މިންގަނޑުތަކެއް ހުރޭ. އޭގެ ތެރޭގަ ސެންޓްރަލް ބޭންކުގެ ގަވާއިދުތަކާ، އުސޫލުތަކާ، ޕްރޫޑެންޝަލް ރެގިއުލޭޝަންސްތަކާ އަދި ބައިނަލްއަގުވާމީ މިންގަނޑުތަކަށް ފެތެން ޖެހޭ. އެ ބައިނަލްއަގުވާމީ ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންސްތައް ފެތެން ޖެހޭ ހުރިހާ މިންގަނޑުތަކަށް ފެތެން ޖެހޭ. އެއީ އެންޓި މަނީ ލޯންޑްރިން ވިޔަސް އަދި ލިކުއިޑިޓީ ބަލަހައްޓަން ޖެހޭ މިންގަނޑުތަކަށް ވިޔަސް މި ހުރިހާ މިންގަނޑުތަކަށް ތަބާވާން ޖެހޭ. އެހެންކަމުން ބޭންކް އޮފް މޯލްޑިވްސްގަ މި ހިސާބަށް ބޭންކް މި އައިސް މިއޮތީ އަދި މިއަދުވެސް ބޭންކް އޮޕަރޭޓް ކުރެވެމުން މިދަނީ. ދެން މިގޮތުން މައުލޫމާތުތައް ހާމަކުރާއިރު އަޅުގަނޑު ކުރިއަށް މި ޕްރެޒެންޓޭޝަންގަ މި ހުށަހަޅާ މައުލޫމާތުތަކަކީ މިގޮތުން އޯޑިޓް ކުރެވިފައިވާ އަދި އަޅުގަނޑުމެން ސެންޓްރަލް ބޭންކަށް ވެސް ގަވާއިދުން ރިޕޯޓް ކުރަމުންދާ މައުލޫމާތުތައް. ދެން ބޭންކް މި ދެންނެވިހެން ޕަބްލިކް އެންޓަޕްރައިޒަކަށް ވާތީ، ޕަބްލިކް ކުންފުންޏަކަށް ވާތީ، މި ދެންނެވި ޕަބްލިކަށް ދެވޭ ހަމަ އެންމެ ދެވެން މި މައުލޫމާތުތައް ހިއްސާދާރުންގެ މި ހައްގުތައް ރައްކާތެރި، ވިޔަފާރީގެ ހައްގުތައް ރައްކާތެރި ކުރުމާ އެއްކޮށް ޕަބްލިކަށް ދެވެން ހުރިހާ މައުލޫމާތެއް އަޅުގަނޑުމެން ދޭނަން. އާދެ، ވޭތުވެދިޔަ އަހަރު އަޅުގަނޑުމެން މިދެންނެވި 2025 ވަނަ އަހަރު އަޅުގަނޑުމެން ނިންމާލީ ހަމަ ބޭންކުގެ ރެކޯޑް ކުރިއެރުމަކާއެކު މިދިޔަ 43 އަހަރު ތެރޭގަސް ބޭންކުގެ އެންމެ ބޮޑަށް ފައިދާވި އަހަރު، އަދި ބޭންކު އެންމެ ވަރުގަދަ ހިސާބަކަށް ގެނެވިފަ ވެސް އޮތް އަހަރު. އަދި އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ކުއާޓަ ނިންމާލީވެސް ހަމަ އެ ބާރު ދުވެލީގަ، އެ ހަމަ ސްޓްރެންތުގަ ބޭންކު ހަމަ ހިފަހައްޓާފަ. އިނގޭތޯ؟ އެގޮތަށް ދެމެހެއްޓިގެން އައިސްފަ ވަނީ. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލަން ބޭނުންވޭ 2026ގެ ފުރަތަމަ ކުއާޓަރެއް. އެއީ މިދިޔަ މާޗު މަހުގެ ނިމުނީ 3 މަސް ދުވަސް. އަޅުގަނޑުމެންގެ ހިންގުމުގެ ފައިދާއަކީ 879 މިލިއަން ރުފިޔާ. 2025 ވަނަ އަހަރުގެ ފުރަތަމަ ކުއާޓާގެ ހިންގުމުގެ ފައިދާއަކީ 698 މިލިއަން ރުފިޔާ. އެހެންވީމަ، މި ތަފާތު. ދެން 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ކުއާޓާގެ ސާފު ފައިދާ، އެ ޓެކުހަށް ކެނޑުމަށްފަހު ސާފު ފައިދާއަކީ 631 މިލިއަން ރުފިޔާ. މީ 2025 ވަނަ އަހަރުގެ ފުރަތަމަ ކުއާޓަރާ އަޅާ ބަލާއިރުގަ 27%ގެ ކުރިއެރުމެއް. 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ކުއާޓާގެ އާމްދަނީއަކީ 1.24 ބިލިއަން ރުފިޔާ. 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ކުއާޓާގަ އަޅުގަނޑުމެން ވަނީ ކޮސްޓް ޓު އިންކަމް ރޭޝިއޯ، މީ ބޭންކަށް ލިބޭ އާމްދަނީއާ ހަރަދުތައް ބަލާ މިންގަނޑު. މިގޮތުން 2025 ވަނަ އަހަރު ނިމުނު ހުރި 25%ން 24%އަށް ކުޑަކޮށްފަ އިތުރަށް ހަރުދަނާ ކޮށްފަ. ޖުމްލަ އެސެޓް މިވަނީ 60.6 ބިލިއަން ރުފިޔާއަށް އަރާފަ. މި ބޭންކްގެ ތާރީހުގެ ޖުމްލަ އެސެޓް 60 ބިލިއަން ވުރެ މައްޗަށް އެރި ފުރަތަމަ ފަހަރު. ޖުމްލަ ޑިޕޮޒިޓަކީ 40.7 ބިލިއަން ރުފިޔާ މިހާރު. މިތަނަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު ހުރި ނިސްބަތުން ބަލާއިރު މީގެ ދެބައިކުޅަ އެއްބަޔަކީ ޑޮލަރު ޑިޕޮޒިޓް. ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބަޔަކީ ޑޮލަރު ބެހެއްޓިފަ ހުރި ޑިޕޮޒިޓް ބޭންކުގަ. މިއަހަރު އަލަށް ދޫކުރި ލޯނާ ފައިނޭންސިންގަކީ މިހާރު އަރާފި މި ހިސާބަށް 5 ބިލިއަން ރުފިޔާއަށްވުރެ މައްޗަށް. މީ މިދިޔަ އަހަރު ދޫކުރި، މިދިޔަ އަހަރަކީ އަޅުގަނޑު ފާހަގަކުރި އެންމެ ގިނައިން އެއް އަހަރެއްގެ ތެރޭގަ ލޯން ދޫކުރެވުނު އަހަރު ކަމަށް. މިހާރު މި 3 މަސް ދުވަހުގެ ތެރޭގަ ނޫނީ އަދި 4 މަސް ނުނިމިގެން މިއުޅެނީ، މިދިޔަ އަހަރު ދޫކުރި 10 ބިލިއަންގެ ދެބައިކުޅަ އެއްބައި ލޯން އަޅުގަނޑުމެންނަށް މިހާރު ދޫކުރެވިއްޖެ. 5 ބިލިއަން ރުފިޔާއަށްވުރެ ގިނަ. ޖުމްލަ ލޯންގެ އަދަދަކީ މިހާރު 27.6 ބިލިއަން ރުފިޔާ. އަނެއްކާވެސް ފާހަގަކޮށްލަން، މީގެ ގާތްގަނޑަކަށް 50%އަކީ ޑޮލަރު ލޯން، ޑޮލަރުން ދެވިފަވާ ލޯން. އަޅުގަނޑުގެ ރައުސުލްމާލުގެ ފުދުންތެރިކަން ހުރީ ހަތަރު ގުނަ އިތުރަށް ގާނޫނީ ގޮތުން ލާޒިމް ކުރާ ވަރަށްވުރެ. އެ ބޭންކުގެ ހިނގަމުން އަންނަ ހަރުދަނާކަމާ ބޭންކު މިހާރު ހުރި ހަރުދަނާ ފުދުންތެރިކަން. ދެން އަޅުގަނޑު ޖެހިލާނަން ރާއްޖޭން ބޭރަށް ފައިސާ ފޮނުވުމަށާ ރާއްޖޭން ބޭރުން ކުރާ ކާޑުގެ މުއާމަލާތްތަކަށް ޑޮލަރު ވިއްކުމާ ބެހޭ ގޮތުން. މީގަ އަޅުގަނޑު ފެށުމުގެ ކުރިން ވެސް ފާހަގަކޮށްލަންވާ ކަމެއް އެބަ. ޑޮލަރު އެކައުންޓުތަކުން ޑޮލަރު ފޮނުވުމާ، މީހުންގެ މި ޑޮލަރު އެކައުންޓްތަކުން ފައިސާ ނެގުމާ، ބޭންކުގެ ރުފިޔާ ގެންގުޅުއްވާ ފަރާތްތަކަށް އެ ރުފިޔާއަށް ޑޮލަރު ވިއްކުމާ، މި ދެ ކަންތައް މި ތަފާތު ދެ ކަންތަކެއް. އެހެންވީމަ އެކަންތައް ފާހަގަކޮށްލާނަން އެ ކުރިއަށްތާގަ މި ދެބައިވެސް އަޅުގަނޑު އަލި އަޅުވާލަން ބޭނުންވާތީވެ. 2024 ވަނަ އަހަރު މުޅިއެކު އަޅުގަނޑުމެން ވިއްކި ޑޮލަރު އިނގޭތޯ؟ ރުފިޔާއަށް ގެނެސްގެން ވިއްކި ޑޮލަރަކީ 333.5 މިލިއަން ޑޮލަރު. އެއީ ފޮނުވި ހުރިހާ ފައިސާއެއް އިނގޭތޯ؟ މި ވިއްކި ޑޮލަރު ބޭންކު. 2025 ވަނަ އަހަރު މި އަދަދު ވަރަށް ބޮޑުތަން އިތުރުވެފަ މިވަނީ 565.5 މިލިއަން ޑޮލަރު ބޭންކުން ރުފިޔާއަށް ވިއްކާ، ބޭންކު ރޭޓުގަ ހަމަ ވިއްކާފަވޭ. ދެން އޮތީ ރާއްޖޭން ބޭރަށް ފައިސާ ފޮނުވުމަށާ ހަމަ ރާއްޖޭން ބޭރުން ކުރާ ކާޑުގެ މުއާމަލާތްތަކަށް ވިއްކާފަވާ ޑޮލަރު. އެއީ ކުރީގަސް އަޅުގަނޑު ދަންނަވައިފިން 2025 ވަނަ އަހަރު އަޅުގަނޑުމެން 565.5 މިލިއަން ޑޮލަރު ވިއްކީމޭ. 2026ގެ 3 މަސް ދުވަހު، ފުރަތަމަ 3 މަސް ދުވަހުގެ ތެރޭގަ 226 މިލިއަން ޑޮލަރު މިހާތަނަށް ފުރަތަމަ މި 3 މަސް ދުވަހު ތެރޭ ވިއްކިއްޖެ. އެހެންވީމަ މި ދެ ނަންބަރު ދެން އަޅާ ކިޔަންވީ މި މުޅި އަހަރަށް އެނދި 565 މިލިއަން ޑޮލަރު. ފުރަތަމަ ކުއާޓާގެ އެކަނި 226 މިލިއަން ޑޮލަރު. އަނެއްކާވެސް ހަމަ ތަކުރާރު ކޮށްލާނަން މި ރުފިޔާ ގެނެސްގެން ރުފިޔާ އެކައުންޓްތަކުން ފައިސާ ފޮނުވަން ނޫނީ މުއާމަލާތްތަކަށް ޑޮލަރު ވިއްކި އަދަދު. ދެން ޓީޓީއަށް ދޫކުރާ ޑޮލަރު ސަޕޯޓް. ކުރިން ހުރީ މީގެ އެއް އަހަރު ނޫނިޔާ މި އަނެއް 2024ގަ ބަލާލާއިރު ހުރީ 1000 ޑޮލަރާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ޓީޓީއަކަށް ދެވެނީ 5% 1000 ޑޮލަރާ ހަމަޔަށް ކެޕެއްލާފަ. އިނގޭތޯ؟ 5% ދެވެނީ. މި އަޅުގަނޑުމެން ބޮޑުކޮށްފަ، މިދިޔަ އަހަރު ތެރޭގަ ބޮޑުކޮށްފަ އަޅުގަނޑުމެން 10,000 ޑޮލަރާ ހަމަޔަށް 50% މިދެނީ. ދެން މި ދޭ އުސޫލު ފަހުން މި އަޅުގަނޑުމެންގެ ޗީފް ބިޒްނަސް އޮފިސަރ ނިމާލު ވިދާޅުވެ ދެއްވާނެ، މި ތަން އަޅުގަނޑު ޕްރެޒެންޓޭޝަން ނިންމާލުމުގެ ކުރިން. ދެން ބަލަމާ އުޅޭ މިއަހަރު މި ސަޕޯޓް ކިހިނެއްތޯ؟ 2026ގެ ފުރަތަމަ ކުއާޓާގަ ޓީޓީއަށް ޑޮލަރު ވިއްކި އަދަދު 106.2 މިލިއަން ޑޮލަރު. 2026ގެ ފުރަތަމަ ކުއާޓާގަ ޓީޓީއަށް 106.2 މިލިއަން ޑޮލަރު ވިއްކިއިރުގަ އެވްރެޖްކޮށް ބަލަމާ، 2025އާ އަޅާކިޔާ 2025ގެ މަހަކަށް ވިއްކިފަވަނީ 14.6 މިލިއަން ޑޮލަރު. ރުފިޔާ އެކައުންޓުން އުނިކޮށްފަ ޑޮލަރު ވިއްކާފަ ރާއްޖޭން ބޭރަށް ފޮނުވާ ފައިސާގެ ވާހަކަ މި ދައްކަނީ. 2026ގެ ފުރަތަމަ ކުއާޓާގަ މަހަކަށް 35.4 މިލިއަން ޑޮލަރު ވިއްކިފަ އެބަވޭ. ހަމަ ތިބޭފުޅުންނަށް މި ނަންބަރު ކޮމްޕެއާ ކޮށްލައްވާ ހަމަ އެނގިވަޑައިގަންނަވާނެ. 14.6 މަހަކަށް، 35.4 މިލިއަން ޑޮލަރު މަހަކަށް ބޭންކުން ވިއްކަނީ. ދެއްކެމަ 2026ގެ ފުރަތަމަ ކުއާޓާގަ ޓީޓީއަށް 106.2 މިލިއަން ޑޮލަރު ވިއްކިއިރުގަ އޭޕްރީލް މަހު އެކަނި އިއްޔެގެ ނިޔަލަށް 27 މިލިއަން ޑޮލަރު 7200 ޓީޓީއަށް ވިއްކާފަ އެބަވޭ. މި ހަފްތާގަ އިއްޔެއާ މިދިޔަ ދުވަހު، އާދިއްތަ ދުވަހާ ހޯމަ ދުވަހު، މި ދެ ދުވަހު އެކަނިވެސް 2 މިލިއަން ޑޮލަރު 615 ޓީޓީއަށް ވިއްކާފަ އެބަވޭ. މިއަދުވެސް މި ނިސްބަތުން ވިއްކާނެ. މުދާ އެތެރެކުރުމަށާ ބޭރުގެ ހިދުމަތަށް ރާއްޖޭން ބޭރަށް ފޮނުވާ ފައިސާގެ މިންވަރު މި މަހުގެ ނިސްބަތުން، ދެންމެ އަޅުގަނޑު ދެންނެވި ނިސްބަތުން ބަލާއިރު ދެގުނަ މިވަނީ އިތުރުވެފަ. ދެން ޖެހިލަމާ ހިނގާ ޑެބިޓް ކާޑާ ކްރެޑިޓް ކާޑްތަކަށް ޑޮލަރު ވިއްކި އަދަދު. 119.9 މިލިއަން ޑޮލަރު އެއީ ފުރަތަމަ ކުއާޓަރ. މި 119.9 މިލިއަން ޑޮލަރު ކުރި އަހަރާ އަޅާކިޔާ 2025ގަ މަހަކަށް އަޅުގަނޑުމެން ކާޑުގެ މުއާމަލާތްތަކަށް ވިއްކާފަ މިވަނީ 32.5 މިލިއަން ޑޮލަރު. މި ހަމަ ރުފިޔާ ކާޑުތަކުން، ރުފިޔާ އެކައުންޓްތަކުން މުއާމަލާތް ކުރާ، ޑޮލަރު އެކައުންޓްތަކުން މުއާމަލާތް ކުރާކަން ރުފިޔާ ވިއްކާ އިނގޭތޯ. 32.5 މިލިއަން. 2026ގެ ފުރަތަމަ ކުއާޓާގަ މަހަކަށް 40 މިލިއަން ޑޮލަރު ވިއްކާފަވަނީ. ދެން މީގަ އަޅުގަނޑު ދަންނަވާ ބޭންކުގެ ޑޮލަރު ހުންނަ ވަރާ، އެކްސްޗޭންޖް ކުރެވޭ ވަރާ، އިނގޭތޯ ބޭންކުގެ ޑޮލަރު ވިއްކަން ހުންނަ ވަރާ، މި ދޭތީގެ ތަފާތެއް އެބައުޅޭ. ކުރީގަ އަޅުގަނޑު ދަންނަވަން ބޭންކުގެ ޑޮލަރު ޑިޕޮޒިޓް ހުރި ވަރު. ދެއްތޯ ކުރީގަ ބޭންކުގެ ޑޮލަރުން ލޯނު ދެވިފަވާ ވަރު. ދެން އެހެންނަމަވެސް ބޭންކުގެ ޑޮލަރު މި ވިއްކަން ހުންނަ ވަރު. މީ އެންމެ ދަށަށް ގޮސްފަ ވަނީ 2020 ހިސާބުގަ. އިނގޭތޯ؟ އެ ކޮވިޑުގެ މި ކަންތަކާ ގުޅިގެން 2020ގަ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މި ބަލާ މިންގަނޑަކަށް މި ކިޔަނީ ނެޓް އޯޕަން ޕޮޒިޝަން، އެންއޯޕީ. އެ ޕޮޒިޝަން ދިޔަ މައިނަސް 20%. އިނގޭތޯ؟ އެހާކަން ހާ ހިސާބުގައި މައިނަސް 20% މާނައަކީ މިދާ ކެޕިޓަލްގެ ނިސްބަތުން ބަލާއިރު، ބޭންކުން އިތުރަށް އެ ވަނީ 200 މިލިއަނެއްހާ ޑޮލަރު ވިއްކިފަ އޭރު. އިނގޭތޯ؟ އެއީ 2020 ހިސާބުގަ. އެއީ އެ ހަމަ އެކަ ލިބޭ ވަރަކަށްވުރެ ގިނަ ވިއްކިފަ މިންނަނީ. ދެން އެމްއެމްއޭގެ އުސޫލުތަކާ އެއްގޮތަށް މި އަނެއް އިނދެ މިންގަނޑެއް އެގޮތަށް އިތުރަށް ވިއްކޭނެ މިންގަނޑާ ހަމަ އަދި އިތުރަށް ބެހެއްޓޭނެ މިންގަނޑު ވެސް ނުވިއްކާ އިތުރު ކުރެވޭނެ މިންގަނޑު ވެސް ހުރޭ. ޕޮޒިޓިވް ނެގެޓިވް މި ކިޔަނީ. ޕޮޒިޓިވް އެންއޯޕީއާ ލޯންގް ޕޮޒިޝަންއާ ޝޯޓް ޕޮޒިޝަން އެބަ ގެންގުޅޭ މިންގަނޑުތަކެއް އެބަހުރޭ. ދެން އަޅުގަނޑު މިދިޔަ 2024 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު ހިސާބަށް ވެސް އެކިފަހަރަކު އައިސް ހުރީ މައިނަސް 20ގަ. އަޅުގަނޑު ގައިމުވެސް ބޭންކަށް އައިރުގަ ހުރީ މައިނަސް 20%ގަ. އިނގޭތޯ؟ އޭގެ މާނައަކީ ބޭންކުން އެބަ އިނޭ މި އަނެއް 200 މިލިއަން ޑޮލަރު ވަރު އިތުރަށް ވިއްކިފަ. އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި ކަމެއް މި ކަންތައްތައް ފިކްސް ކުރަން. ބޯޑުން ވަރަށް ގިނަ މަސައްކަތެއް ކުރެވުނު. މި އަނެއް އަދި މެނޭޖްމަންޓުން ވެސް އަދި މިނިސްޓަރ އޮފް ފިނޭންސްގެ އެހީ ވެސް ލިބުނު. މިއާ އެއްކޮށް އަޅުގަނޑުމެން މި ޕޮޒިޝަން މިހާރު މީގަ ގްރީން ހިސާބުން ފެންނަނީ ދެން އެ ރަނގަޅުވެފަ ހުރި ހިސާބު. މިދިޔަ އަހަރު ނިންމާލިއިރުގަ އަޅުގަނޑުމެން މި އިންނާނީ ގާތްގަނޑަކަށް ޒީރޯއަށް އިނގޭތޯ، ވަރަށް ކާރިކޮށް އިނގޭތޯ. މިހާރު ވެސް އެބަ ހަމަ މި ގާނޫނީ ގޮތުން ލާޒިމް ކުރާ ހަމަ އެންމެ ރަނގަޅު މިންގަނޑުގަ މިހާރު ވެސް ހިފެ މި ހުންނަނީ. ބޭންކުގެ ޕޮޒިޝަން އެންމެ މައްޗަށް ގެންދެވޭނީ 10%އާ ހަމައަށް، އެންމެ ދަށަށް ގެންދެވިދާނެ 15 ވަރަކަށް ޕަސެންޓާ ހަމައަށް ތިރިއަށް. އެކަމަކު އެ ހިސާބަކަށް އަޅުގަނޑުމެން ނުއެއްދަން، އަޅުގަނޑުމެން މި ގެންގުޅެނީ ފަހެއް ހައެއް ހިސާބަކަށް އިނގޭތޯ. ދެން މީގަ ދިމާވާ މައްސަލަޔަކީ މި ކޮބާހޭ މި ޝޯޓް ޕޮޒިޝަނާ އޯޕަން ޕޮޒިޝަނުން ބޭންކަށް އޮންނަ ރިސްކަކީ އިނގޭތޯ. މިހާރު ފައިސާގެ އަގު ދަށްވެއްޖެ ހާލަތެއްގަ މިހާރު އެ ޕޮޒިޝަން މިސާލަކަށް ކުރިން އަޅުގަނޑު މި ދެންނެވި މި އަނެއް 200 މިލިއަން ޑޮލަރުގެ ގާތްގަނޑަކަށް ނިސްބަތު އެވަރުގެ ޝޯޓެއް ހުރިކަމަށް ވާކަމުގަ ވާނަމަ، މިސާލަކަށް އެ ނިސްބަތުން ފައިސާގެ އަގު ދަށްވި ނިސްބަތަކުން ބޭންކަށް ގެއްލުން ވާނެ. 4 ރުފިޔާ ދަށްވެއްޖިއްޔާ އެ 800 މިލިއަން ވަރު ގެއްލުން ވާނެ. އޭގެ އަނެއްކޮޅުން އޭގެ ޕޮޒިޓިވް އެންއޯޕީއެއް ގެންގުޅޭ ކަމަށް ވަންޏާ ހަމަ އެ ނިސްބަތުން ފައިދާ ވެސް ވާނެ. އެހެންވީމަ، ބޭންކު ތަކުން އަބަދުވެސް ނަގާނީ އެ ރިސްކް. ވިޔަފާރި ކުރާނީ ކިހާ މިންގަނޑަކަށްތޯ ބޭންކުން މި އަނެއް މި ކާޑުގެ ވިޔަފާރި ވެސް ކުރާނީ މި ނެގެޓިވް ކޮށްގެން ވެސް މިވަރަށް އަސްލު މި އަނެއް ރިސްކެއް ނަގައިގެން ވެސް ކުރާނެތޯ. އެ ބޭންކުތަކުން، ބޭންކުގެ ވިޔަފާރިތަކީ އެގޮތަށް މިންގަނޑުތަކުން ބަލައިގެން ކުރާ ވިޔަފާރިތަކެއް. އެހެންވެ އަޅުގަނޑުމެން މިހިރީ ވަރަށް ރަނގަޅު މިންގަނޑެއްގަ މިހާރު އެ ގެނެސްފަ. އެހެންވެ ބޭންކުގެ މި އަނެއް މި ހުރިހާ ޑޮލަރެއް ކުރީގަ އަޅުގަނޑު މި ދެންނެވި ނިސްބަތުން ޑޮލަރު ވިއްކުން އިތުރުވެގެން އައިއިރު ވެސް ބޭންކުގެ ނެޓް އޯޕަން ޕޮޒިޝަން މިއިނދީ ހަމަ އެންމެ ރަނގަޅު މިންގަނޑުގަ ދެމެހެއްޓިފަ. ދެން އެއާ އެއްކޮށް އަޅުގަނޑުމެން ދަންނަވާލާނެ މީ ހަމަ ދެން ތިބޭފުޅުންނަށް ހަމަ އެކި ފަހަރު މަތިން އަޅުގަނޑުމެން މި ވާހަކަތައް ކިޔާދޭ ކާޑުގެ ލިމިޓްތަކަށް ގެނެވުނު ބަދަލުތައް އިނގޭތަ؟ ވަރަށް ރަނގަޅު ބަދަލުތަކެއް. 250 ޑޮލަރުން މިހާރު މި އަނެއް 1000 ޑޮލަރަށް ޑެބިޓް ކާޑު ވެސް ބަދަލު ކުރެވިފައިވާ އިރުގަ އަދި ބައެއް ކަންތަކަށް އެއީ މެޑިކަލް ކަންތަކަށާ ރާއްޖެ ބޭރަށް ވަޑައިގެން ހަމަ އެ ކާޑުގެ މެޑިކަލްއަށް ނޫނީ ހޮޓަލަށް ތަންކޮޅެއް ގިނަ 3000 ޑޮލަރާ ހަމައަށް ވެސް ފައިސާ ދެއްކޭ ގޮތަށް މިއޮތީ ހަމަޖެހިފަ. ދެން ކްރެޑިޓް ކާޑު ވެސް ހަމަ ކްލެސިކް ކާޑު ވެސް އަޅުގަނޑުމެން މި 1400 ޑޮލަރަށް މިހާރު މި އެގޮތަށް ޕީއޯއެސް ލިމިޓް ބޮޑުކޮށްފަ، ގޯލްޑް ކާޑް 1500 ޑޮލަރަށް މިހެން ގޮސް އެކި ކާޑްތަކުގަ މި ފެންނަނީ. އެހެންވީމަ ބައްލަވާލައްވާ މި ކްލެސިކް ކާޑަކަށް މި ކޮލިފައި ވަނީ އިންކަމަށް ބަލާފަ. އެ މީހާ އަސްލު މަހަކު ލިބޭ އިންކަމަށް ވުރެ ވެސް މަހަކަށް ދެވިފައި އިންނަ ޑޮލަރުން އޭނަ ޓްރާންސެކްޝަން ހަދަން ދެވިފައި އިންނަ ލިމިޓު މާ ބޮޑު. ނުލިބޭ ފައިސާ ކިހިނެއްތޯ ހަރަދު ކުރާނީ؟ އިނގޭތޯ؟ އެހެންވީމަ، މިހާވަރަށް ހަމަ ދެވިފަ އިންނަ މި އަނެއް ވަސީލަތްތަކެކޭ މި އަޅުގަނޑު މިވަގުތު ފާހަގަކޮށްލަން ބޭނުންވަނީ. ދެން އަޅުގަނޑު ދަންނަވާލާ މީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކްރޮސް ބޯޑަރ ޓްރާންސެކްޝަންސްތައް މީ ރާއްޖެއިން ބޭރަށް ބޭންކު ކަސްޓަމަރުން ފޮނުވާ ފައިސާއާ ރާއްޖެ ބޭރުން އަޅުގަނޑުމެންނަށް ލިބޭ ފައިސާ. އިނގޭތޯ؟ މި ފައިސާއަށް ބަލާލާއިރުގަ މި 2025 ވަނަ އަހަރު މި ދެންނެވި ކުރީގަ މި ދެންނެވި ވިއްކާ ފައިސާ. އިނގޭތޯ؟ ރާއްޖެއިން ބޭރުން 3.69 ބިލިއަން ޑޮލަރު މި ބޭންކު މެދުވެރިކޮށް އައިސްފަވޭ. ރާއްޖެއިން ބޭރަށް ފޮނުވި ފައިސާގެ އަދަދަކީ 3.28 ބިލިއަން ޑޮލަރު. ދެން ދެވަރަކަށް ބޮޑުވާނެ އަދި މުދާ ގެނައުމަށް ނޫނަސް ރާއްޖޭގެ ފޮރިން އިންވެސްޓްމަންޓްތައް ހުންނާތީވެ، އެ އިންވެސްޓްމަންޓްތަކުން އެ ޑިވިޑެންޑް ޕޭ ގެންދިއުމާ މިކަހަލަ ކަންތައްތައް ވެސް ހުރީމަ އަދަދުތައް ބޮޑުވާނެ. އިނގޭތޯ؟ އެހެންވެ ރާއްޖެ އަންނަ ހުރިހާ ފައިސާއަކީ ރާއްޖޭގަ ހުންނަ ފައިސާއެއް ވެސް ނޫން. ދެއްތޯ؟ އެ ބައެއް ދެއްތޯ މި ހުންނަނީ. އެހެންވެ 3.69 ބިލިއަން ޑޮލަރު ރާއްޖެއިން ބޭރުން އައި ފައިސާ، ރާއްޖެއިން ބޭރަށް ފޮނުވި ފައިސާއަކީ 3.28 ބިލިއަން ޑޮލަރު. މިފަދަ މުއާމަލާތްތައް، ފައިނޭންޝަލް ޓްރާންސެކްޝަންތައް ހިންގާ މިވަރުގެ އެހެން އެއްވެސް އިންސްޓިޓިއުޝަނެއް ދިވެހިރާއްޖޭގަ ނެތް. ދިވެހިރާއްޖޭގަ ހުރި ހުރިހާ ބޭންކުތައް އެއްކުރުމުން ވެސް މިވަރެއް ނުވާނެ. އެހެންވީމަ، މީން އަންގާދެނީ ދިވެހިރާއްޖޭގަ މިކަން މިވަރުގެ މުއާމަލާތްތައް ހިންގޭ ވަރުގެ ހަރުދަނާ ގޮތެއްގަ ހިންގޭ ބޭންކެއް އެބަ އޮތްކަން، އެ ބޭންކް އޮފް މޯލްޑިވްސްކަން. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑު ވަރަށް ހަމަ ސާބިތުކަމާއެކު ދަންނަވަން ޖެހެނީ އެކަންތައް އަޅުގަނޑުމެންނަށް ކުރެވޭވަރުގެ ގާބިލުކަމާ ހަރުދަނާކަން ލިބިފައިވާ މިއަދުވެސް އެ ހަރުދަނާކަމާ ގާބިލުކަން ލިބިފައި ބޭންކެކޭ މީ. ދެން ކްރޮސް ބޯޑަރ ޓްރާންސެކްޝަންސްތައް މި އަހަރުގެ 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ކުއާޓާގަ ރާއްޖޭން ބޭރުން އައި ފައިސާއަކީ 1.27 ބިލިއަން ޑޮލަރު، ރާއްޖޭން ބޭރަށް ފޮނުވި ފައިސާއަކީ 1.04 ބިލިއަން ޑޮލަރު. ނިސްބަތުން ހަމަ އެ މެއިންޓެއިން ކުރެވޭ ވަރު ހަމަ އެއްވަރު އަބަދުވެސް އިންފްލޯ އިތުރު އައުޓްފްލޯ އެއްވަރު. ދެން އަޅުގަނޑު މި އަނެއް މި ހިސާބުން މި އަނެއް ނިމާލަށް ދަންނަވާލާނަން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ޓީޓީއަށް ޑޮލަރު ވިއްކުމަށް ގެންގުޅޭ އުސޫލާ ބެހޭ ގޮތުން. ޝުކުރިއްޔާ ސީއީއޯ. މި ސީއީއޯގެ ޕްރެޒެންޓޭޝަންގަ ފާހަގަކުރެއްވި ގޮތަށް ދެން މިދިޔަ އަހަރު މި ފެށުންއިރު އަޅުގަނޑުމެންނަށް ވިޔަފާރިތަކަށް ދޫކުރެވެމުން އައި ގާތްގަނޑަކަށް 5% މި ޓީޓީއަކަށް މި 1000 ޑޮލަރުގެ މަގުން މި އަނެއް ކެޕް ކުރެވިގެން. ދެން މިދިޔަ އަހަރު މި ފެށެންހާ ތާގަ މި އަޅުގަނޑުމެންނަށް އެ ދެން ޑޮލަރު ޕޮޒިޝަން ވެސް ރަނގަޅުވުމާ އެކީގަ އެ ވިޔަފާރިތަކަށް އެ ދޫކުރާ އެ ޑޮލަރު އެ ދޫކުރުމުގެ އުސޫލު ހަމަ އެކުލަވާލިއިރު ވިސްނީ ކިހިނެއްތޯ ވީހާވެސް ގިނަ ފަރާތްތަކަށް ހަމަހަމަކަމާއެކު މިކަން ފޯރުކޮށްދެވޭނެ. އެގޮތަށް ހަމަ އެ އެކުލަވާލާފައި އުސޫލަކީ އެ ވަކި ވަރަކަށްވުރެ ކުދި ޓީޓީ، 2500އަށްވުރެ ކުޑަ ޓީޓީއެއް ވެއްޖިއްޔާމު 50%، ދެން މި 5000އާ 2500އާ ދޭތެރޭގަ ވެއްޖިއްޔާމު 30%، ދެން އެއަށްވުރެ އެ މަތީގަ އަދަދެއް ވެއްޖެ 15%، ދެން ވަކި ވަރަކަށްވުރެ މި ބޮޑެތި ޓީޓީތަކަށް ދެން އެ 10,000 ޑޮލަރަށް އެ ޓީޓީއަކަށް އެ މަގުން ކެޕްކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ. ދެން މީގެ މި އަޅުގަނޑުމެންގެ އިންޓެންޝަނަކީ އެ ވިޔަފާރިއެއްގެ ނިސްބަތުން އެ ވިޔަފާރިއަކަށް އެ އެކަށީގެންވާ ވަރަކަށް ޑޮލަރު ފޯރުކޮށްދިނުން. އެހެންވެ އެކަލަ ކުދި ޓީޓީއަށް އެ 50% މި ފޯރުކޮށްދެވެނީ. ދެން ބޮޑެތި ޓީޓީއަށް ގާތްގަނޑަކަށް 10 ވަރަކަށް ހާސް ޑޮލަރު މި ފޯރުކޮށްދެވެނީ. ދެން އަޅުގަނޑުމެންނަށް މިގޮތަށް ވިއްކަމުން މި އައީ. މިގޮތަށް ވިއްކަމުން އައިއިރު މި އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވުނީ މި ބައެއް ވިޔަފާރިތަކުން، އިނގޭތޯ، ބައެއް ވިޔަފާރިތަކުން އެ ޓީޓީ ފޮނުވާއިރު އެ އިންވޮއިސްތައް އެ ސްޕްލިޓް ކުރަމުން އައިކަން. އިނގޭތޯ؟ ދެން މިހެން ހެދީމަ ވާގޮތަކީ އެކަލަ މި ބޮޑެތިކޮށް ހަދާ ޓީޓީއަށް ވެސް މި ކުދި ވިޔަފާރިތަކަށް ލިބޭ ވަރަށް އަޅުގަނޑުމެންނަށް އެ ވިއްކަން ޖެހޭ ކަހަލަ ގޮތަކަށް މެދުވެރިވި. އެހެންވީމަ މި އެކަން މި އެ ހައްލު ކުރަން އަޅުމެން ބޭނުންވި، ބޭނުންވެގެން އަޅުމެން ދެން ބައެއް ކަހަލަ މި ބަދަލުތަކެއް ގެނައިން. އެހެން އެކަމާ ގުޅިގެން ކަންނޭނގެ މި ބައެއް ކަހަލަ މި އެ ޝަކުވާތައް ނޫނީ އަޅުމެންގެ ކަސްޓަމަރުންގެ ފީޑްބެކް މި ޕަބްލިކް ތެރޭގެ އެ ވާހަކަ ކޮންމެސް ވަރަކަށް މި ދެ ދުވަހު މި ދެކެވެނީ. އެހެން އަޅުމެން ބޭނުންވަނީ ވީހާވެސް ބޮޑަކަށް އެއްކަލަ އެ ވިޔަފާރީގެ ނިސްބަތުން ހަމަހަމަކަމާ އެކު ހަމަ މި މަސް ތެރޭގަސް ބޮޑަށް މިހާރު ހަމަ ވަކިވަކިން އަޅުމެން އެ މިކަން ހައްލު ކުރުމުގެ ގޮތުން އެއްކަލަ ބޮޑެތިކޮށް ޓީޓީ ހަދާ ބޭފުޅުން އެ ޓީޓީތައް ސްޕްލިޓް ކޮށްގެން މި ދަންނަވާހެން އެ އާއްމު އުސޫލުގެ ބޭރުން އެ ޑޮލަރު ސަޕޯޓް އެ ބޭނުން ކުރެވޭ ގޮތަށް އެ އޮތުން އެ ބަދަލު ކުރަން ވެގެން ދެން ވީހާވެސް ބޮޑަކަށް އެ ކޮންމެ ޓީޓީއެއް ވެސް އަޅުމެން މިހާރު ހަމަ އެ މި މަސް ތެރޭގަ ވިއްކުނީ ކިހާ ވަރަކަށްތޯ ބަލާފަ އެ ވިޔަފާރިއަކާ އެކަށީގެން ވާވަރަށް އަޅުމެންނަށް މިއަހަރު މި މަސް ތެރޭގަ ދޫކުރެވިފަ ހުރިތޯ ބަލާ އެކަހަލަ ގޮތަކަށް އަޅުމެން މި ދެ ދުވަހަކު އެ ބަދަލުތަކެއް ގެނައިމަ މި އަނެއް ޝަކުވާތަކެއް ކަންނޭނގެ ބޮޑަށް އެއީ. ދެން އަނެއް ދެން އަޅުމެންގެ މި އަޅުމެން އެދެނީ ހަމަ ވީހާވެސް ގިނަ ވިޔަފާރިތަކަށް ވީހާވެސް ބޮޑަކަށް އަޅުމެންނަށް އެ ކޮށްދެވެން ވަރަކުން ހަމަ ޑޮލަރުގެ ސަޕޯޓް ފޯރު ކޮށްދިނުން. ދެން ބެންކަކީ ހަމަ މި ބެންކިން ވިޔަފާރި ކުރާ ކުންފުންޏެއް. ބެންކަށް ހަމަ ފައިދާވާނީ ވީހާވެސް ގިނައިން ޓީޓީ ވެސް ހެދުނިއްޔާ، މި ކާޑް ޓްރާންސެކްޝަންތައް ބޭރުގަ ވެސް ހެދުނިއްޔާ. އެހެން ދެކަން އަޅުމެންނަށް މިކަން ކުރެވޭނީ ބެންކުގަ ވެސް ޑޮލަރު ހުންނަ ނިސްބަތުން. ދެން އަޅުން މި ދެން ހަމަ މި ދަންނަވާލަން އަޅުން އެދޭ އެދުމެއް މި އެ ކަސްޓަމަރުން ވެސް ހަމަ އެ ޓީޓީ ހައްދަވާއިރު އެއްކަލަ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް މީތި ލިބޭނެ ކަހަލަ ގޮތަކަށް ހަމަ އެ ޓީޓީގެ ކަންތައްތައް ކުރިއަށް ގެންދަވަން ހަމަ އެ ސަޕްލަޔަރަކަށް ހަދަން އޮންނަ ޕޭމަންޓެއް އެ ސިންގަލް ޕޭމަންޓެއް އެގޮތަށް ކުރިއަށް ގެންދަވަން. އޭރަށް އެ ޓީޓީގެ ނިސްބަތުން އެ ވިޔަފާރީގެ ނިސްބަތުން ހަމަހަމަކަމާއެކު އަޅުމެންނަށް އެ ޑޮލަރު ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ. މި އަޅުގަނޑު މި ކުޑަކޮށް އަދިވެސް އިތުރުކޮށްލާނެ އިނގޭތޯ. އެ ނިންމާލަން އެބަ ސްލައިޑެއް އިނގޭތޯ. މި އަސްލު މި ކޮންމެ ޕްރޮސެސްއެއް ވެސް އެސްޓެބްލިޝް ކުރީމަ، އަސްލު ބޭނުންވެފަ ތިބޭ ވަރުން އިނގޭތޯ. ވިޔަފާރިތަކުން ވެސް ވަރަށް ޑޮލަރު ބޭނުންވާނެ ދެއްތޯ. އަސްލު އެ ހަގީގަތަކީ ދެން މި އަނެއް ޑޮލަރު މިހާ ގިނައިން ދޭއިރު ވެސް އެއަށްވުރެ ވެސް ގިނައިން ބޭނުންވޭ ދޯ. އިނގޭތޯ ހަމަ އެ ރާއްޖެ ބޭރަށް ފޮނުވަން ވެސް އެބަ ބޭނުންވޭ. ދެން އޭގެ ތެރޭގަ އަސްލު މީގަ މި ހަމަ ނުރަނގަޅު ގޮތަށް ވެސް ބޭނުން ކުރޭ. އޭގަ ހަމަ ނުހަމަ ގޮތުގަ ވެސް ބޭނުން ކުރަން އެބަ ކާޑުތައް ވެސް ބޭނުން ކުރޭ. އިނގޭތޯ މީގަ މި އަނެއް ހަމަ ޓީޓީއަށް ވެސް ބޭނުން ކުރޭ. އެއީ މިސާލަކަށް ދަންނަވާނަމަ 100 މި ނޯމަލް ގޮތަކަށް ބަލާއިރު އިނގޭތޯ 1 ލައްކަ ޑޮލަރު ފޮނުވަން މިއަދު އަތުވެއްޖިއްޔާ، ޓީޓީއަށް ފޮނުވެއްޖިއްޔާ ބޭންކަށް ދެވޭނީ އެއްކަލަ މި އޮންނަ އުސޫލު ތެރެއިން 10,000 ޑޮލަރާ ހަމައެއް ނޫންތޯ؟ 50%، 50,000 ޑޮލަރު ވިޔަސް އެ ކެޕެއް އެބަ އިނދޭ ނޫންތޯ؟ 10,000 ޑޮލަރާ ހަމައެއް ވީމަ އޭގެ އެންމެ ގިނައިން ހޯދަން ވެގެން މި ހަދާ ގޮތަކީ އޭތި މިސާލަކަށް 10 ބަޔަށް ބަހާލަނީ. ބަހާފަ 10 ޓްރާންސެކްޝަން، 10 ޓީޓީއެއް އައިމަ ކޮންމެ ޓީޓީއަކަށް ވެސް އެއްކަލަ 50% ދޭ އުސޫލަކަށް. އެހެންވެ އަޅުގަނޑުމެން މި އަސްލު ހަގީގަތުގަ މި ދޭ، މި ވަރަށް ވެސް ބަދަލު ކުރިއެއް ނޫން، ނުދޭ ގޮތަށް ވެސް ހެދީއެއް ނޫން. ހަމަ އެގޮތަށް ބަލާފަ މިސާލަކަށް މި މަހުގެ ތެރޭގަ ވެސް މިހާރު ވެސް 1 ލައްކަ ޑޮލަރު ވިއްކިފަ ހުރެއްޖެ ކަމަށް ވަންޏާ، ހަމަ މި ހަމަ ރަނގަޅު މިސާލެއް މި ދެންނެވީ. 1 ލައްކަ ޑޮލަރު ވިއްކިފަ ހުރެއްޖެ ކަމަށް އަނެއްކާވެސް މިއަދު ދެ ޓީޓީ ހިފައިގަތެއްޖެ އަޅުގަނޑުމެން ބުނެފާނެ އަޅުގަނޑުމެން ބަލަނީ މިހެންނޭ. އެހެންވީމަ، އެހެން މި އަނެއް ޓީޓީއަކަށް މިހާރު ވެސް ވިއްކާފި ނޫންހޭ އަޅުގަނޑުމެން. ހަމަ އަޅުގަނޑުމެން ކަސްޓަމަރު ވެސް ގަބޫލު ކުރޭ. ދެން އޭގެ ތެރޭގަ އުޅެފާނެ ހަމަ މި ބޭނުންވެފަ ހުންނަވަރުން މި ހަމަ އޭގަ ޝަކުވާ ވެސް ކުރައްވާނެ ބޭފުޅުން. އިނގޭތޯ ހަމަ ދިމާވެފަ ވެސް އެބަ ތިބި. ހަމަ އެކަމަކު އަޅުގަނޑުމެން ހަމަ ވަރަށް ރަނގަޅަށް ކިޔާ އެބަ ދެން މިހެންނޭ މި އޮންނަނީ ހަމަ އޭގެ. ދެން މީގެ ވާގޮތަކީ އަސްލު ހަމަ ވިޔަފާރިއާ ބަލާއިރު އެބަހުރި މިގޮތަށް ޓީޓީ ހަމަ ވަރަށް ބޮޑަށް އެ ވިޔަފާރިއާ ހަމަ މަހަކު 2 ލައްކަ ޑޮލަރު މި އެއް ވިޔަފާރިއަކުން ނޫނީ 1 ލައްކަ ޑޮލަރު އަސްލު ފޮނުވާއިރު އެވަރުގެ ވިޔަފާރި ވެސް އެނގެން އޮންނަން ވާނެތާ. އިނގޭތޯ ވިޔަފާރި ކުރެވޭ ވަރުން ވެސް. އެހެންވީމަ މީކީ އަސްލު މިހެން އަޅުގަނޑުމެން ނުބަލަހައްޓަންޏާ އަޅުގަނޑުމެން ޒިންމާއެއް ބެލެހެއްޓުން. އެހެން ނޫނީ ވަރަށް އެހެން ގޮތެއް ވަނީ ދޮއްތޯ. މި ޓީޓީތައް މިހެން ސްޕްލިޓް ކޮށްގެން ވީހާވަރަކަށް ވެސް ފޮނުވާފަ އެކޮޅުން އިންވާޑް ރެމިޓެންސް ގެނެސްގެން މިކޮޅުގަ ބްލެކް މާކެޓްގަ ވެސް ވިއްކޭނެ ނޫންތޯ؟ އިނގޭތޯ ތިބޭފުޅުން ވެސް ހަމަ މި ވިސްނާލެއްވިޔަސް އެނގޭނެ. އެހެންވީމަ އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް ވެރިފައި އެބަ ކުރަން އަސްލު ދެވޭ ވަރު އިނގޭތޯ؟ ދެވޭ މިންގަނޑު މި ހަމަ އެއީ މި ކިހިނެއްތޯ މި ހަމަ މި އަނެއް މިއަދު ހަމަ އަލަށް މި ޓީޓީއެއް ފޮނުވަން ގަވާއިދުން އާ ބަޔަކު ތިއްބާ އަނެއްކާވެސް މި މަހުގަ މި އެތައް ބައިވަރު ޓީޓީއެއް ފޮނުވާފަ އިންނަ މީހާއެއްތޯ އިސްކަން ދޭނީ ނޫނީ އަނެއް މިއަދު ވިއްކަން ހުރި ޑޮލަރު އިސްކަން ދޭނީ އަނެއް ފަރާތަށްތޯ؟ އިނގޭތޯ؟ އެހެންވީމަ، މީގެ ތެރޭގަ އެބަހުރި އެއް ސަޕްލަޔަރަކަށް ހަމަ އެއް ފަރާތަކަށް ހަމަ އެއް ސަޕްލަޔަރަކަށް އަންނަ ޕޭމަންޓް އެތައް ޕޭމަންޓަކަށް ބެހިގެން އެ ގަބޫލު ކުރޭ ކަމެއް ނޫންތޯ؟ އޭނަ ފޮނުވަނީ އެއް ޓީޓީ ތަކީ ކުރަންތޯ؟ އޭނަ 10 ޓްރާންސެކްޝަން ހަމަ އަޅުގަނޑު މި ފޮނުވަނީ މިސާލަކަށް XYZ ކުންފުންޏެއް ބޭރުގަ ހުންނަ. މިއަދު ކީއްކުރަންތޯ އަޅުގަނޑު 10 ފަހަރު އޭތި ފޮނުވަންވީ؟ އެންމެ ފަހަރަކު ފޮނުވޭނެ އެއްޗެއް. ފީ ވެސް ކުޑަވާނެ ނޫންތޯ؟ ފަހަރު ފެނޭ. އެހެންވީމަ، އެކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން އެ މިސްޔޫސް ކުރާ ކަންތައްތައް ފާހަގަކޮށްފަ، އެކަހަލަ ފަރާތްތަކުގަ ހަމަ އަޅުގަނޑުމެން ދަންނަވާފަ އިންނާނެ. އިނގޭތޯ، އެއްގޮތަކަށް ޓީޓީ ފޮނުވާ ވަރު މަދުކުރިއެއް ނޫން، ހަމަ ޑޮލަރު ދޭ އަދަދު ވެސް މަދުކުރިއެއް ނޫން، އިތުރުވަމުން މި ދަނީ. އެހެންވީމަ، މީ ހަމަ ދެން ކާޑުތަކުގެ ވެސް ހަމަ ދިމާވާ ކަމެއް އޮވޭ. އިނގޭތޯ، ހަމަ މިހާރު ވަރަށް ރަނގަޅަށް މި ހުންނަނީ ދެއްތޯ ކާޑުގެ 1000 ޑޮލަރުގެ ލިމިޓް. އިނގޭތޯ، 3000 ޑޮލަރު ހޮޓަލެއް ވެސް ޕޭ ކުރެވޭ. އިނގޭތޯ، އެހެންވީމަ އެހެން މީހުންގެ ޕްލާސްޓިކް ހިފައިގެން ގޮސް އިނގޭތޯ، މި އަނެއް ހަމަ މި ކާޑު ހިފައިގެން ގޮސް އެ ބޭނުން ކުރާ ގޮތް އެބަ އާދެ. އެހެންވީމަ މިއިން ގެއްލުން ލިބެނީ މުޅި އެ ސިސްޓަމަށް ދެއްތޯ. މި ހަމަ އެ ޑޮލަރު ލިބޭ ވަރެއް އެންމެންނަށް ހަމަހަމަކޮށް ދިނުމުގެ ގޮތްތަކެއް މި ގާއިމް ކުރެވެނީ. ކުރާއިރު އެހެން ބޭނުން ކުރާ ކަމަށް ވަންޏާ އޭގެ ސަބަބުން އަންނާނެ މި އަނެއް ނޭދެވޭ ކަންތައްތަކެއް ހުންނާނެ. ދެން އެކަންތައްތައް އަޅުގަނޑުމެން ބަލާފަ ކުރީގަސް އަޅުގަނޑުމެން ނޫސް ބަޔާނެއްގަސް އިންނާނެ ދެއްތޯ އެހެން ފިޔަވަޅު އަޅާ. ގަބޫލުފުޅު ކުރެވިދާނެތޯ ދުބާއީގެ މި އަނެއް ފިހާރައަކަށް އިނގޭތޯ ދެތިން ދުވަހުގެ ތެރޭގަ ގާތްގަނޑަކަށް 500 ވަރަކަށް ދިވެހިން ވިޒިޓް ކޮށްފާނެ ކަމަށް ވިޔަފާރި ކުރަން. ނުވާނެ ދެއްތޯ؟ އެހެން ނޫންތޯ؟ އެހެންވީމަ އެއީ އަސްލު މި އިނގޭތޯ އެ ވާނެ ކަމެއް ނޫން ދެއްތޯ؟ އެހެންވީމަ ބޭންކެއްގެ ޒިންމާ ދެއްތޯ މި ކަހަލަ ކަންތައްތައް އަސްލު އަޅުގަނޑުމެންގެ ޒިންމާ ދެއްތޯ އޭތި. ދެން ކޮންމެސް ބައެއްގެ ކާޑް ބްލޮކް ކޮށްފަ އޭތި އަންނަ ގަވާއިދާ ހިލާފަށް އެކަން ކުރީމަ އަސްލު ހިތްހަމަނުޖެހޭ ބަޔަކު ތިބޭނެ. އެކަމަކު ބޭންކަކުން އަސްލު މި ބަލަންޖެހޭ ޒިންމާތަކެއް ވީމަ، އެކަހަލަ ކަންތައްތަކުގެ މި އަޅުގަނޑުމެން ހަމަ ކުރަނީ. އަޅުގަނޑުމެން އަބަދުވެސް މި ބަލަނީ ހަމަ މި އަނެއް މި ދެންނެވިހެން ހަމަ އާންމު ހުރިހާ ފަރާތްތަކަށް ވެސް އާންމު މަސްލަހަތަށާ ދެން ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ އެންމެ ރަނގަޅަށް އިނގޭތޯ ހަމަ މެދުނުކެނޑި ވިޔަފާރިތަކަށާ އާންމު ފަރުދުންގެ ހަމަ މުހިއްމު ބޭނުންތަކަށް ބޭރު ފައިސާގެ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އަޅުގަނޑު ދަންނަވަންތޯ ދިވެހިރާއްޖޭގަ ހުރިހާ ބޭންކުތަކެއް އެއްކުރުމުން ވެސް އަޅުގަނޑުމެން މިދޭ ވަރަށް ޑޮލަރުގެ ވިއްކާފަކާ ނުއިންނާނެ އިނގޭތޯ. ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކަށް އަޅުގަނޑުމެން ހަމަ ކެނޑި ނޭޅި މި ހަމަ މި ހުރިހާ ޗެލެންޖްތަކާ ފޭސްކޮށްގެން ވެސް ހަމަ މި ކުރަމުން މިދަނީ. ދިވެހިރާއްޖޭގެ ހުރިހާ ބޭންކްތަކުން އެއްކުރުމުން ވާވަރަށްވުރެ ގިނަ ލޯން އަޅުގަނޑުމެން މި ދީފަ މި އަދިވެސް ދެމުން މިދަނީ. ޑިޕޮޒިޓް ވެސް އެގޮތަށް އިނގޭތޯ ހަމަ މި ޑޮލަރު ވިއްކުން ވެސް މިގޮތަށް އިނގޭތޯ މި ދަނީ. އެހެންވީމަ މީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފައިވާ ބޭންކެއް. ރާއްޖޭގެ އިޤްތިޞާދީ މި ދަނޑިވަޅުގަ ވެސް އަޅުގަނޑުމެން ބަލަމުން މި ގެންދަނީ ރިސޯޓްތަކަށާ އިނގޭތޯ. އިއްޔެވެސް ބޯޑުން ވަރަށް ގިނަ ލޯން އެޕްރޫވް ކުރި. ޑޮލަރު ލޯން ވެސް ހިމެނޭ އިނގޭތޯ. އެ ރިސޯޓްތަކުގަޔާ މި އަނެއް މި އެހެން ވެސް ސިނާއަތްތަކަށް މި އަނެއް މެދުއިރުމަތީގަ ދިމާވެފައިވާ މައްސަލަތަކާ ގުޅިގެން ދިމާވެފައިވާ ކަންތައްތަކަށް އެހީތެރިވުމަށްޓަކާ އިއްޔެ ވެސް އިނގޭތޯ އަޅުގަނޑުމެން އަތުގަ ފައިސާ އެބަހުއްޓޭ. ޑޮލަރު ހުރީމަ ދެއްތޯ ޑޮލަރު ލޯން ވެސް ދެވޭނެ އިނގޭތޯ. އަޅުގަނޑުމެން އަތުގަ ފައިސާ ނެތިގެނެއް ނޫން މިއުޅެނީ. އެކަމަކު އެ ފައިސާ އަޅުގަނޑުމެން ވެސް ހަމަ ގޮތުގަ އެންމެންނަށް ރަނގަޅު ގޮތުގަ ނަހަމަ ގޮތުގަ ބޭނުން ކުރެވޭ މި ސިޓުއޭޝަނެއް އިންނަ ކަމަށް ވަންޏާ އެބައި ރަނގަޅު ކުރުމަކީ އެއީ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ބޮޑު ޒިންމާއެއް. އެހެންވެ އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާނެ. އަދި ހަމަ ކުރިއަށްތާގަސް މަސައްކަތް ކުރަމުން ދާނީ ހަމަ ވިޔަފާރިތަކާ އާންމު ފަރުދުންގެ މުހިއްމު ބޭނުންތަކަށް ހަމަ ބޭރު ފައިސާގެ އެހީތެރިކަމަށް ފޯރުކޮށްދޭން. އެހެންނަމަވެސް މި ދެންނެވި ގޮތަށް މި ވަކި އުސޫލަކުން މި ކުރާ ކަންތަކުގެ އުސޫލުގެ އެ ވޯކް އެރައުންޑެއް ހޯދައިގެން އޭގެން އެންމެ ބޮޑު ފައިދާ ހޯދަން އުޅޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެއަށް ކޮންމެސް ކަހަލަ މި ހައްލުތަކެއް ގެންނާނެ އިނގޭތޯ. ދެން ގައުމީ ބޭންކް، މި ގައުމީ ބޭންކް އަބަދުވެސް ދެމި އޮންނާނީ އަމިއްލަ ފަރުދުންނާ ވިޔަފާރިތަކާ މުޅި މުޖުތަމަޢަށް އެހީތެރިވެދޭ ހަމަ ބައިވެރިއެއް ގޮތުގަ އިނގޭތޯ. ދެން އަޅުގަނޑު ސުވާލާ ޖަވާބަށް މި ދިއުމުގެ ކުރީގަ މި އިތުރު މި އަނެއް ހަމަ ހަބަރެއް ވެސް އަޅުގަނޑު ދޭން ބޭނުންވޭ އިނގޭތޯ. އިއްޔެ އަޅުގަނޑުގެ ބޯޑުން ފާސްކޮށްފި މި އަނެއް ލޯނު ދެވޭ އުމުރު އިނގޭތޯ. މިހާރު އެނގިވަޑައިގަންނަވާނެ 65 އަހަރާ އުމުރުން ދަށުގެ ބޭފުޅުން 65 އަހަރާ ހަމަޔަށް މި އަނެއް ލޯނެއް މެޗުއަވާ ގޮތަށް ދެއްތޯ ލޯނެއް ދެވެނީ. 60 އަހަރު، 60 އަހަރު، 60 އަހަރަށްވުރެ މި އުމުރުން ދުވަސްވެއްޖެ ބޭފުޅަކަށް ލޯނެއް ނުދެވޭ. މިސާލަކަށް 55 އަހަރު ވީ ބޭފުޅަކަށް ވެސް މިހާރު ލޯނެއް ދެވެނީ 5 އަހަރުގެ ތެރޭގަ ދައްކާ ނިންމޭނެ ލޯނެއް. މި އެއްވުރެ މިހާރު އަޅުގަނޑުމެން ބަދަލު މިކުރީ 75 އަހަރަށް އިނގޭތޯ. އެހެންވީމަ، މި ވަރަށް ގިނަ ފަރާތްތަކަށް މި ގެދޮރު ގަތުމަށާ އެހެނިހެން ކަންތަކަށް ވެސް މި މެދުއުމުރުގެ ބޭފުޅުންނަށް ވެސް އިތުރު ފަސޭހަވެގެން ދާނެ. އެ އޮންނަ 20 އަހަރެއް ނޫނީ 25 އަހަރެއް ދަމާލައިގެން ފަސޭހަކޮށް އެ ލޯނު މި ދެއްކުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އެހެންވެ 75 އަހަރަށް މި އުމުރު އަޅުގަނޑުމެން އިއްޔެ ބޯޑު ނިންމައިފި. ދެން އަދި ވެސް އެހެން ކަމެއް އެބަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ، އަޅުގަނޑުމެންނަށް އަންނަ ވަރަށް ބޮޑު ރިކުއެސްޓެއް މި އަނެއް މި ރިސޯޓްތަކުގެ މަސައްކަތް ކުރައްވާ ފަރާތްތައް. ތިމެން ރިސޯޓްތަކުގެ މަސައްކަތް ކުރައްވާ ވަރަށް ގިނަ ބޭފުޅުންނަކީ ސަރވިސް ޗާޖާ އަދިވެސް މުސާރަ އަދިވެސް އިންކަމް މި އަނެއް ޑޮލަރުން ލިބޭ ފަރާތްތައް. އެ އެފަރާތްތަކަށް ޑޮލަރުން އިންކަމް ލިބޭ ފަރާތްތަކަށް ޑޮލަރުން އެ ލޯނު ރިޕޭ ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މިހާރު އެފަރާތްތަކަށް ތަންކޮޅެއް ކުޑަ އަގުގަ މި އަނެއް ލޯނެއް ނެގޭނެ ގޮތަށް ވެސް ހަމަޖައްސާފަ މިވަނީ. އެއީ ނޯމަލް އިންޓްރެސްޓް ރޭޓުން ބަލާއިރު 1.5% ކުޑަކޮށް މި އަދި ހަމަ އެ އިކުއިޓީ ވެސް އިންވެސްޓް ކުރަން ޖެހޭ ވަރު މި 5%އަށް މި ކުޑަކޮށް މި އެހެންވީމަ އެގޮތަށް އެފަރާތްތަކަށް އަދި މި އެޕްލައި ކުރެވޭނެ ރާއްޖޭން ބޭރުގަ ވެސް ރަނގަޅު ވަޒީފާތަކުގަ ތިބެގެން އާމްދަނީ ލިބޭ މީހުންނަށް ރާއްޖޭން މިސާލަކަށް އެޕާޓްމަންޓެއް ގެއެއް ގަންނަން ފަހުން އައިސް މި ތިބެން ވެގެން ގަންނަން ބޭނުންވާއިރު ވެސް އެފަރާތްތަކަށް ވެސް މި ލޯނު ހަމަ ލިބިގެންދާނެ ޑޮލަރު ބޭރު ފައިސާ އާމްދަނީ ލިބޭ ފަރާތްތަކަށް ކުޑަ އަގުގަ ލޯން ލިބޭ ގޮތް ވެސް އަޅުގަނޑުމެން އިއްޔެ މި އަޅުގަނޑުމެން ވާނީ މިހާރު ހަމަޖައްސާފަ. އެހެންވީމަ މި ދެ ވާހަކަ ދަންނަވާލާފަ. މިސާލަކަށް މި ސުވާލުތަކަށް ހުޅުވާލުމުގެ ކުރިން ހަމަ މި ދަންނަވާލަން ބޭނުން އެއްކަލަ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް އެ ސުވާލު ކުރަން އެ ފުރުސަތު ލިބޭ ގޮތަކަށް މި ހުރިހާ ބޭފުޅުން ވެސް މި މެނޭޖް ކޮށްލަ ދެއްވުން. ދެން އަދި މިއަދު މި އެ ޕްރެޒެންޓޭޝަންއާ ދެން މިއަދުގެ މި ވާހަކަ ދެކެވޭ މައުޟޫޢާ ގުޅޭ ގޮތުން ސުވާލު ކުރުން. ދެން އެ ވަގުތު ހުރި ގޮތުން އަޅުމެންނަށް އެ ފަހަރެއްގަ ޖަވާބު ނުދެވޭ ސުވާލެއް އޮތަސް ވެސް އަޅުމެންގެ ޕީއާރް ޓީމާ ތިބޭފުޅުން ކޯޑިނޭޓް ކުރެއްވީމަ ތިބޭފުޅުންގެ ސުވާލުތަކަށް އަޅުމެން ޖަވާބު ތައްޔާރުވާނެ. މިރާއި، އަނެއް އަޅުން، އަނެއް ސުވާލަކީ އަނެއް މި ރާއްޖޭގެ މި ހަނގުރާމަ ސަބަބުން ރާއްޖޭގެ މި އިކޮނޮމީ ފުދޭވަރަކަށް ދަށްވެފަ މިއޮތީ، ޓޫރިސްޓުން އައުން، އަނެއް ޓޫރިޒަމް ހީނަރު ސަބަބުން. ދެން މި، އަނެއް މި ހާލަތުގަ މި އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އަނެއް ރާއްޖެއަށް ވަންނަ، ބޭންކަށް ވަންނަ ޑޮލަރު ވެސް އޮންނާނެ މަދުވެފަ އިކޮނޮމީ ދަށްވުމުގެ ސަބަބުން. އަނެއް މި ކަމާ ގުޅިގެން އިތުރަށް އަނެއް މިހާރު ތިބޭފުޅުން ތި ގެންދަވާ މަސައްކަތްތަކަށް އިތުރު ހުރަހެއް އައިސްދާނެތޯ؟ މިސާލަކަށް ލޯނު ދޫކުރުން، ޑޮލަރު ލޯނު، އަނެއް ޓޫރިޒަމް ސެކްޓަރ ލޯނު އިޝޫ ކުރުން ކަހަލަ ކަންތައް. އެކަހަލަ ފިޔަވަޅެއްގެ މި ޕްލޭނެއް ބޯޑުން ވެސް ވާހަކަ ދެއްކު، އެކަހަލަ މަޝްވަރާއެއް އެބައޮތްތޯ؟ އަޅުގަނޑުމެން ވަރަށް ގާތުން ބަލަމުން މިދަނީ. އަޅުގަނޑުމެން ހަމަ ރިސޯޓްތަކާ ވެސް އަދި އެހެނިހެން ސިނާއަތްތަކުގަ ހަމަ ބޭފުޅުންނާ ވެސް މަޝްވަރާ ކުރަމުން މިދަނީ. ކޮން އެހީއެއްތޯ މިވަގުތު ބޭނުންވަނީ އިނގޭތޯ؟ ދެން ކޮވިޑުގެ ހާލަތާ މި ތަފާތު އިނގޭތޯ؟ ކޮވިޑުގަ މި އަނެއް ހުރިހާ ވިޔަފާރިތަކެއް، ގިނަ ވިޔަފާރިތައް ހަމަ ހުއްޓުމަކަށް ރިސޯޓްތައް ވެއްޖިއްޔާ. އެހެން ވެއްޖިއްޔާ އެއްވެސް އިންކަމެއް ނާދޭ. ދެއްތޯ؟ މިހާރު މި އަނެއް ފެއްޓުނުއިރުގަ ވަރަށް ބޮޑު ކެންސަލޭޝަންސްތަކެއް ހުރި ނަމަވެސް، މިހާރު އެބައި ވެސް މި ތަންކޮޅެއް ކުޑަވެއްޖެ ނިސްބަތުން. ދެން އަނެއް އެހެންވެ ރިސޯޓްތައް ހަމަ އޮޕަރޭޓް އެބަ ކުރެވޭ. ދިމާވާ އެއްކަމަކީ ކޮސްޓް، މި ހަރަދުތައް ބޮޑުވުން. އިނގޭތޯ؟ އެ ތެލުގެ ހަރަދު ބޮޑުވުމާ، މިހެން ގޮސް ހަރަދު ބޮޑުވުން. އެހެންވީމަ، މި ހިނދުގަ އެ ބޭފުޅުންނަށް ބޭނުންވަނީ އިތުރު ވޯކިން ކެޕިޓަލް ގިނަ ބޭފުޅުން ހަމަ ބޭނުންވަނީ. އިނގޭތޯ؟ އެހެންވީމަ، ބޭންކު މިއޮތީ ހަމަ އެ ޕްރޮވައިޑް ކޮށްދެވޭ ހާލަތުގަ. އެހެންވީމަ، އަޅުގަނޑުމެން، އަޅުގަނޑު ދެންނެވިން އިއްޔެގެ ބޯޑުން ވެސް ބައެއް، އޭގެ ބައެއް މި އަނެއް މި އެޕްރޫވަލްސްތައް ނިމުނު ވާހަކަ. އެހެންވީމަ، މި އަނެއް ބޭންކު މިއޮތީ ހަމަ އެ ހާލަތުގަ އެ ބޭފުޅުންނަށް އެހީވެދޭން ބޭނުންވަނީ އިތުރަށް ވޯކިން ކެޕިޓަލް އިނގޭތޯ؟ ދެން މި ޑޮލަރުގެ އިނގޭތޯ ދަތިކަން މި އަނެއް ކެންސަލޭޝަންއަކަށް ރާއްޖެއަށް އަންނަ ވަރަށް ބޮޑު ބައެއް މި އިންފްލޯ ވާހަކަ ޑޮލަރ އިންފްލޯ މި ބިނާވެފަ މި އިންނަނީ ހަމަ މި ރާއްޖެއަށް މީހުން އައިސް ފައިސާ ދައްކާ ކްރެޑިޓް ކާޑުންނާ ޑެބިޓް ކާޑުން ފައިސާ ދެއްކުމަށާ ރިޒަވޭޝަން ދައްކާ ފައިސާތަކާ މި އެއްޗިއްސާ. އެހެންވީމަ ކެންސަލޭޝަން އިތުރުވުމުން އަންނަ މީހުން މަދުވުމަކީ އެތެރެވާ ވަރު މަދުވާނެ. ހަމަ ނިސްބަތުން މަދުވާނެ. ދެއްތޯ؟ ދެން މި ނިސްބަތުން މަދުވާނެ. ދެން ހަމަ މި ދެންނެވި ތަކެތީގެ އަގު ބޮޑުވާކަމަށް ވަންޏާ، ތެލުގެ ހަރަދު، ތެލަށް ފޮނުވާ ފައިސާ ވެސް އިތުރުވާކަމަށް ވަންޏާ، ނިސްބަތުން މި ބޭރުގެ ފައިސާގެ ވެސް ބޮޑުވާނެ. ދެން އެކަމަކު އެކަހަލަ ހާލަތަކަށް އަންނައިރު ބޭންކުގެ ވެސް އަސްލު ކުރިން ވެސް ހަމަ އަބަދުވެސް މި އަންނަނީ އިންފްލޯއާ އައުޓްފްލޯއާ ދެއްތޯ މި އަންނަނީ. އެހެންވީމަ ބޭންކު އޮތީ ހަމަ އެއަކުން އަދި އެހާ ވަރަށް ބޮޑަށް ދެން ހަނގުރާމަ ދިގު ދެމިގެން ދާކަމަށް ވަންޏާ ދެން އެ މިސާލަކަށް އެ ހަމަ އިންފްލޯއިން އެއްކަލަ ކޮންމެސް ތާއްޓެއް އަރާފާނެ. އެކަމަކު މިވަގުތު އަޅުގަނޑުމެން މިއޮތް ހާލަތުން އަޅުގަނޑުމެންނަށް މެނޭޖް ކުރެވޭ. އަޅުގަނޑުމެން މި އަންނަނީ ހަމަ ލިކުއިޑިޓީ މެނޭޖް ކުރަމުން. ދެއްތޯ؟ އަޅުގަނޑުމެންގެ މިދެންނެވި އަބަދުވެސް އޮންނަ މައްސަލައެއް މި ފޮރިން ކަރެންސީ ވިއްކުމުގަ އިނގޭތޯ؟ ބޭންކަށް ލިބޭ، ބޭންކަށް ގަންނަން ލިބޭ އަދަދަށްވުރެ ބޭންކުން ވިއްކާ އަދަދު މި ގިނަވުން. ކުރީގަސް އަޅުގަނޑު އޭގެ މި އަނެއް 2020 ވަނަ އަހަރުން ފެށިގެން މި އަނެއް ހާލަތު ދައްކާ. އެވެސް އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް މެނޭޖް ކުރަމުން މިދަނީ. އެހެން ނޫންނަމަ އަޅުގަނޑުމެން ބޭނުން ވަރަކަށް ޑޮލަރު ވިއްކާނަން ދެއްތޯ؟ އަސްލު ބޭންކަށް މި އަނެއް ޑޮލަރު ވަންނަ ނަމަ ދެއްތޯ؟ އެހެންވީމަ ބޭންކަށް ޑޮލަރު ވަނުމޭ މިކިޔަނީ އަނެއްކާވެސް ރުފިޔާއަށް ޑޮލަރު ވިއްކުމާ ގަތުމުގެ ވާހަކަ. ބޭންކަށް ޑޮލަރު އާދޭ ދެއްތޯ؟ ކުރީގަސް އަޅުގަނޑު ދެންނެވި މި ހަމަ ނިސްބަތުން އިންފްލޯ، މި އަނެއް އިންވާޑް ރެމިޓެންސަސް އިންވަރާ އައުޓްވާޑް ރެމިޓެންސަސް ހުރިވަރު. އެހެންވީމަ އެކަމަށް ބޭންކު މިއޮތީ ތައްޔާރަށް. ދެން ބޭންކުގެ އަދިވެސް އަޅުގަނޑު އެހެން ވާހަކައެއް ވެސް ދަންނަވާލާނަން. އަޅުގަނޑު ބޭންކުގަ މިހާތަނަށް ހިންގަމުން މި އަންނަނީ ވެސް މި އަނެއް އެކްސްޓާނަލް ބޮރޯވިންގއަކާ ނުލާ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ހަމަ އަސްލު، އަޅުގަނޑުމެން ދޭތެރެއަކުން މިސާލަކަށް ކޮވިޑް ހާލަތުގަ އީއައިބީއިން އަޅުގަނޑުމެން މި ދުވަސްވަރު ނެގި ލޯނެއް އޮވެދާނެ. އެވެސް އަޅުގަނޑުމެން އަދާކޮށް ނިންމައިފި މާ އަވަހަށް. އިނގޭތޯ؟ އެހެންވީމަ ބޭންކުގެ އެގޮތަށް މި އަނެއް އެކްސްޓާނަލް އެއްވެސް ފަރާތަކަށް އެއްވެސް ޑެޓަކާ ނުލާ ފޮރިން ބޭންކަކުން ބޮރޯކޮށްގެނެއް ނޫން މިހާތަނަށް އިންނަނީ. އެކަމަކު އެއީ ދެން އެ ވިޔަފާރީގެ ކަމެއް. ދެއްތޯ؟ ވިޔަފާރީގެ އިތުރަށް މި އަނެއް ޑިޕޮޒިޓުން މެނޭޖް ކޮށްގެން ކުރުންތޯ، އަދިވެސް އިތުރަށް ވިޔަފާރި ކުރަންޏާ ބޮރޯ ކުރުންތޯ، ދެއްތޯ؟ އެއީ ހަމަ ބޭންކިން ވިޔަފާރީގެ އޮންނަ ކަމެއް. އިންޓަ ބޭންކް އޮންނަ އެ ރިލޭޝަންޝިޕާ، މި އެއް ބޭންކު އަނެއް ބޭންކު މި ކުރާ ކަންތައްތަކަކީ އަދި އެ ބޭރު ބޭންކު ވިޔަސް، ދިވެހި ބޭންކު ވިޔަސް އެއީ ހަމަ ބޭންކިން ރިލޭޝަންޝިޕް. އެހެންވީމަ، އެއީ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މިވަގުތަކު އަޅުގަނޑުމެންނަކަށް މި އަނެއް މައްސަލައެއް ނެތޭ. އަޅުގަނޑު އެކަން މެނޭޖް ކުރަން ދަތިވާނެ ދެއްތޯ މި އަނެއް މި ފަދަ ހާލަތެއްގަ. މުޅި އިކޮނޮމީއަށް ވެސް ދަތިވާނެ ދެއްތޯ. އެކަމަކު އެއީކީ މި އަނެއް އެކަން މެނޭޖު ނުކުރެވި، އޭގަ އަސްލު އަޅުގަނޑުމެންނަށް ޑޮލަރު ނެތިގެން އަޅުގަނޑުމެންގެ އެންމެ ކަންބޮޑުވުމަކީ އެކަހަލަ ވާހަކަތައް އަންނާތީ. އިނގޭތޯ؟ މި ފަދަ ދަނޑިވަޅުތަކެއްގަ މި އަނެއް ރައްޔިތުންގެ މެދުގަ މި ނުތަނަވަސްކަން އުފެދި އަދި ބޭންކާ މެދު މީހުން ނުތަނަވަސް އުފެދިގެން ކަސްޓަމަރުންގެ އިތުބާރު ގެއްލިދާނެ ފަދަ ވާހަކަތަކެއް އަސްލު އަންނާތީވެ. އެ ބޭންކަށް އެނގޭނެ ދެއްތޯ ބޭންކްގަ ހުރި މައުލޫމާތުތަކެއް. އަޅުގަނޑު މި ދެންނެވި ހުރިހާ މައުލޫމާތުތަކަކީ ހަމަ ހުރިހާ މި އަނެއް ރެގިއުލޭޓަރީ އޮތޯރިޓީއަށް ވެސް އަޅުގަނޑު ކޮންމެ ދުވަހަކު ވެސް މި އަނެއް އަޅުގަނޑުގެ ޕޮޒިޝަންސްތައް، މި އަނެއް އަޅުގަނޑު އަތުގަ ޑޮލަރު ހުންނަ ވަރާ މި ހުރިހާ އެއްޗެއް އެމްއެމްއޭ ވެސް އަޅުގަނޑު ކޮންމެ ދުވަހަކު ފޮނުވާ މައުލޫމާތުތަކެއް މި. އިނގޭތޯ؟ އެހެންވީމަ މި މައުލޫމާތު އަޅުގަނޑު މި ދެނީއަކީ މިއަދު މިތާ އިނދެގެން އަސްލު އަޅުގަނޑު ހިތަށް އެރި ނަންބަރުތަކެއް ޖަހައިގެނެއް ނޫން. އިނގޭތޯ؟ މި ބޭންކުގެ ފައިސާ ހުރި ވަރާ މި އަނެއް ބޭންކުން ކުރަމުންދާ މުއާމަލާތްތައް. އިނގޭތޯ؟ އެހެންވީމަ މީކީ އަދި ބޭންކެއް މި. އިނގޭތޯ؟ އެހެންވީމަ ބޭންކެއްގަ މިހާތަނަށް މި ހިސާބަށް އައިސް އޮންނާނީ ވެސް ބޭންކަށް މީހުން ކުރާ އިތުބާރުގެ މުހިއްމުކަމާ އެއްކޮށް މިވަރުގެ ބޭންކަކަށް ވެފަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެ އިތުބާރަކަށް އަޅުގަނޑުމެން ހަމަ އެ ބޭފުޅުންނަށް ހަމަ އިތުބާރު ދެމެހެއްޓޭނެ ގޮތަކަށް ހަރުދަނާކަމާ އެއްކޮށް މި ބޭންކު ހިނގާނެ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދެންމެ ނިމާލް ވާހަކަ ދައްކަވަމުން ފާހަގަކުރައްވައިފި މި އިންޓަރނަލް ކޮންޓްރޯލްސްތަކެއް ތިބޭފުޅުން ގެންގުޅޭ ކަމަށް ވިޔަފާރިތަކަށް. ޔެސްޓަޑޭ މީޑިއާތަކަށް ތިބޭފުޅުން ފޮނުވި މެސެޖެއްގަ ކެޓަގޯރިކަލީ ޑިނައި ކޮށްފަ އޮތް އެންމެ ޓީޓީއަކަށް ވެސް ޑިނައި ނުކުރާ ކަމަށް ޑޮލަރ ސަޕޯޓް. އިނގޭތޯ؟ މަޑުކޮށްލައްޗޭ. އަޅުގަނޑުމެން، މި އަޅުގަނޑު ވަރކް ކުރާ ނިއުސް އޯގަނައިޒޭޝަން ވެސް ޑިސްކްރެޑިޓް ކޮށްފަ ތިބޭފުޅުން ބަޔާނެއް ނެރުނީ ދެއްތޯ. އެކަމް އަޅުގަނޑުމެން އެ ހަބަރު ރިޕޯޓް ކުރީ ވިޔަފާރިވެރިންގެ ފަރާތުން ހަމައެކަނި ލިބުނު މައުލޫމާތަކަށް ނޫން. އަޅުމެންނާ ޝެއާ ކުރި ޑޮކިއުމެންޓްސްތަކުގެ މައްޗަށް ބިނާކޮށް އިނގޭތޯ. ދެންމެ ތި އެޑްމިޓް ކުރެއްވީ އިންޓަރނަލް ކޮންޓްރޯލްސްއެއް ގެންގުޅޭ ކަމަށް ބައެއް ކަހަލަ ވިޔަފާރިތަކުން އޭތި މިސްޔޫސް ކުރާތީއާ މިކަހަލަ ކަންކަމާ ގުޅިގެން ދެއްތޯ. އެހެން މި ސާފުކޮށްދެއްވާނެތޯ ތިބޭފުޅުން ކިހާވަރެއްގެ ލިމިޓެއްތޯ ތި ގެންގުޅެނީ އަދި އެންޓަޕްރައިޒް ވައިސްކޮށްތޯ؟ ދެން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ އޮތީ އަދި ބައެއް ކަހަލަ ވިޔަފާރިތަކަށް ޑޮލަރ ސަޕޯޓް ނުލިބޭ ކަމަށް. We have documentary evidence of this also. Does not qualify for foreign currency dollar support އޭ ވިދާޅުވެފަ ތިބޭފުޅުންގެ ޓީމުން އެބަ އީމެއިލް ކޮށްފަ އިނގޭތޯ. މި ސާފުކޮށް ވިދާޅުވެދެއްވާނެތޯ ބޭންކުން ޑޮލަރ ސަޕޯޓް ދިނުމުގަ ގެންގުޅޭ ޕޮލިސީއަކީ ކޮބައިތޯ؟ އިންޓަރނަލް ކޮންޓްރޯލްސް ގެންގުޅެނީ ކިހާ މިންވަރަކަށްތޯ؟ މީގެ ތެރެ އަޅުގަނޑުމެންނާ ޝެއާ ކުރެވެން ހުރި މައުލޫމާތެއް ވެއްޖާ ޝެއާ ކޮށްލަދޭން. އަޅާލޭ އިތުރު ސުވާލުތަކެއް އެބަހުރި ކޮށްލާނެ އިނގޭތޯ. އަޅުގަނޑު މި ސުވާލެއް ޖަވާބު ދިނީމަ އަނެއް ސުވާލު ކޮށްލިއްޔާ ފަސޭހަ އިނގޭތޯ. އަސްލު ތަންކޮޅެއް މި އެންމެ ފުރަތަމަ ޑޮލަރ މި އަނެއް ވިއްކުމުގަ ގެންގުޅޭ އުސޫލަކީ މި ހަމަ މި ޓީޓީއެއްގެ އިނގޭތޯ މި ފޮނުވަން ވާ މުއާމަލާތެއްގެ 50% 20,000 ޑޮލަރާ ހަމަ މީ ހަމަ މިއަށް ބަދަލެއް ނުގެންނަ. އިނގޭތޯ ހަމަ އަޅުގަނޑު ދަންނަ ނިމާލް ވިދާޅުވި ވާހަކައެއް ކުޑަކޮށް މި އަނެއް މި އެހެން ގޮތަކަށް އަސްލު މި އަނެއް ފަހުމް ކުރެވުނީ ކަންނޭނގެ. މި އަޅުގަނޑުމެން މި ދަންނަވަނީ އަދިވެސް ހަމަ ނިމާލަށް ވެސް މީތި މި ރަނގަޅު މި އަނެއް ފުރުސަތު ދޭނެ. އަޅުގަނޑުމެން މީތި މި ބަލާ ގޮތަކީ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވައިފިން މިހާރު މިއަދު 1 ލައްކަ ޑޮލަރު މި އަނެއް ފޮނުވަން ވިޔަފާރިއަކުން އައި ޓީޓީއެއް. އިނގޭތޯ؟ މި އުސޫލުގެ ދަށުން އަޅުގަނޑުމެން ވިއްކާނީ، އަޅުގަނޑުމެން ވިއްކޭނީ 20,000 ޑޮލަރު އެ ފަރާތަށް. އިނގޭތޯ؟ މިއަދު އަސްލު މި 20,000 ޑޮލަރު މި އަނެއް ޓީޓީއެއް ފޮނުވާއިސް އަޅުގަނޑުމެންނަށް ވިއްކޭނީ 20,000 ޑޮލަރު. އެހެން ނޫންތޯ؟ 50,000 ޑޮލަރުގެ ޓީޓީއެއް މި ފޮނުވަން އަޔަސް އަޅުގަނޑުމެންނަށް ވިއްކޭނީ 20,000 ޑޮލަރު. އެއީ އަޅުގަނޑުމެން މި ބުނަނީ އަސްލު މި ކުރިން މީގެ ކުރިން އިނީ 1000 ޑޮލަރާ ހަމަޔަށް 5%. މިހާރު މި އަޅުގަނޑުމެން މި ދަންނަވަނީ 50%އާ ހަމަޔަށް. ޓީޓީއެއްގެ 50%، 50% 20,000 ޑޮލަރ، މިސާލަކަށް 8000 ޑޮލަރ ފޮނުވަން އަތުވެއްޖެ 4000 ޑޮލަރ އެއްކޮށްދެވޭނެ ދޮއްތޯ 50%. އެހެންނޫންތޯ؟ އެކަހަލަ ގޮތަކަށް އެހެންވެ 20,000 ޑޮލަރާ ހަމަޔަށް 50% މެކްސިމަމް އަޅުގަނޑުމެންނަށް މި ދެވެނީ. ދެން މިގޮތަށް އަސްލު އަންނަ ޓީޓީ އިނގޭތޯ އެ ބަހާލައިގެން އިނގޭތޯ އަޅުގަނޑުމެންނަށް ވެސް އެނގޭނެ ދޮއްތޯ މިހާރު އެއް ސަޕްލަޔަރަކަށް ހަމަ އެއްފަރާތަކުން އިނގޭތޯ މި ހަމަ އެއްދުވަހަކު ނޫނިއްޔާ ހަމަ ދެ ދުވަހު ޖެހިޖެހިގެން ވިޔަސް އިނގޭތޯ މި އަނެއް އެގޮތަށް ޓީޓީ ހަމަ މިހުރީ ސްޕްލިޓް ކޮށްފަކަން އިނގޭތޯ. އެހެން ވެއްޖެ އަޅުގަނޑު މި ދަންނަވަނީ އަސްލު މި އަނެއް އެ ޓީޓީއަށް މި ދެން މުއާމަލާތް ކުރުމުގަ އަޅުގަނޑަކަށް ނޭނގެ އެބޭފުޅުން ތިބޭފުޅުން ކައިރި އަޅުގަނޑު މި ދަންނަވަނީ މިހާރުވެސް ތި ޓީޓީއަށް ތިބޭފުޅުންނަށް މިއޮތީ ވިއްކިފައި ހަމަ ތި ފަރާތަށް ފައިސާ ފޮނުވަން އަޅުގަނޑުމެންގެ އުސޫލުތަކުގެ ތެރޭ. އެހެންވީމަ، ދެން މިއަދު މި އަނެއް ހަމަ އެ ޓީޓީއަކަށް އަލުން ނުވިއްކޭނެ. އެއީ ހަމަ ޓީޓީ ސްޕްލިޓް ކޮށްލެވިދާނެ ދޮއްތޯ ކިތަންމެ ގިނައެއްކޮށް ވެސް. ދެން އެހެން ހެދީމަ މައްސަލަތަކެއް ވެސް ދިމާވޭ ދޮއްތޯ. އެއީ ހަމަ އެއްކަލަ މި ބުނާހެން ފައިސާ މިހެން ސްޕްލިޓް ކޮށްގެން ކުރެވޭ އުސޫލަކީ އެންމެ ރަނގަޅު އުސޫލެއް ނޫން ދޮއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތަށް އަދި ޓީޓީ އެއް ނޫން އެހެން ޓްރާންސެކްޝަންސްތަކުގެ ވެސް އެ ޒިންމާއެއް އޮވޭ. މިހާރު އެ ބައިވަރު މި އަނެއް ޓްރާންސެކްޝަން ސްޕްލިޓް ކޮށްގެން އެ ފޮނުވަންޏާ އަޅުގަނޑުމެން ބަލަން އެބަ ޖެހޭ އެ ޓްރާންސެކްޝަނެއް އިނގޭތޯ. އަޅުގަނޑުމެން ބަލާ އުސޫލަކުން އެއީ ހަމަ އެއް ޓީޓީ އިނގޭތޯ. ކިތަންމެ ވަރަކަށް ސްޕްލިޓް ކުރިޔަސް އަޅުގަނޑުމެން ބަލަނީ އެއް ޓީޓީ ކަމަށް އިނގޭތޯ. ހަމަ އަސްލު ޒިންމާދާރުކަމާއެކު އެކަން ކުރާކަން ތިބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާނެ. މިހެން ކެޕެއްލުމުގެ ބޭނުމަކީ ކޮބާ؟ ހަމަ މި ކެޕެއްލައިގެން އަސްލު ކޮންމެ މީހަކަށް ހަމަ ބޭނުން ވަރަކަށް ގެންނަ ހުރިހާ ޓީޓީއަކަށް ލާކަށް ވަންޏާ ކީއްކުރަން ކެޕްލާނީ؟ އިނގޭތޯ. އެހެންވީމަ އަސްލު ބަލާއިރުގަ މިގޮތަށް ބޭނުންކޮށްފައި އިނީ ނިސްބަތުން އަޅުގަނޑު މި ދެންނެވީ އަސްލު ވަރަށް ގިނަ ފަރާތްތަކަށް އަޅުގަނޑުމެން ޓީޓީ އެތައް ހާސް މީހުންނަށް ފޮނުވާއިރުގަ އަޅުގަނޑަކަށް 50އަކަށް ވުރެ މަދު ބަޔަކު އިނގޭތޯ. އެހެން އަސްލު މި ވަނީ އިނގޭތޯ. އެހެން ވެއްޖާ ހުރިހާ އެންމެންނަށް އިން ވަރަށް ބޭއިންސާފެއް ދޮއްތޯ އެހެން އަޅުގަނޑުމެން އެލަވް ކުރުން އިނގޭތޯ. އެހެންވީމަ މި ގަވާއިދަށް ގެނައި ބަދަލެއް ވެސް ނޫން އަޅުގަނޑުމެން އަންނަ ފާހަގަކުރެވޭ އެކަންތައްތައް އަޅުގަނޑުމެން މި އެގޮތަށް މި އަނެއް މި ރަނގަޅުކޮށް ކުރިއަށް ގެންދަން ބާރުއެޅުން އިނގޭތޯ. އެއީކީ އަސްލު ދެން ތި ވިދާޅުވާހެން އަޅުގަނޑުމެން ޓީޓީ މި ފޮނުވާ ދެން ހަމަ ހުރިހާ ވައްތަރެއްގެ ވިޔަފާރިތަކަށް، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށާ އެއީ މި އަނެއް އެއީ ރާއްޖޭން ބޭރުން މުދާ ގެންނަން ބޭނުންވާ ވިޔަފާރިތަކަށް. ދެން ބައެއްކަހަލަ އަޅުގަނޑަކަށް ނޭނގެ ތި ވިދާޅުވެ ދެން މި އަނެއް ތަފްސީލު މިކޮޅުން އަސްލު ނިމާލަށް ފަހުން ދީފިއްޔާ އަޅުގަނޑަށް އެނގިދާނެ ތިހެން އަޅުގަނޑުމެން ބުނެފައި އިނދެއްޖިއްޔާ އެ ކޮން ވިޔަފާރިއެއްކަން އިނގޭތޯ. މި ނުފޮނުވިނީ. އަސްލު ވަކި ކަހަލަ އެއީ މި އިންޓަރނޭޝަނަލް ރެގިއުލޭޝަންތަކުގެ ތެރެއިން އަސްލު އެލަވް ނުކުރާ ކޮންމެ ކަހަލަ ވިޔަފާރިއަކީ އަޅުގަނޑުމެން މި އުސޫލުތަކުގެ ތެރެއިން އަސްލު އަޅުގަނޑުމެންނަށް ފައިސާ ހަމަ ދޫކުރެވޭނެ. ހަމަ ވަކި އިސްތިސްނާއެއް ނެތި އަޅުގަނޑުމެން ހަމަ ދޫކުރަން ހަމަ ކޮންމެ ކަހަލަ ހިދުމަތަކަށް ވެސް އަދި ދޮއްތޯ މި އަނެއް މުދާ ގެންނަން ވެސް. ދެން އެއީ ދެ ސުވާލުގެ ޖަވާބަކީ އިނގޭތޯ. މި ދެންނެވީ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެން އެދެނީ ހަމަ ޒިންމާދާރުކަމާއެކު ހުރިހާ ބޭފުޅުން ވެސް މިކަންތައްތައް ކުރުން. ބޭންކް އޮފް މޯލްޑިވްސް އަދިވެސް ހަމަ އެންމެ ގިނައިން ހަމަ ޓީޓީ ދެނީ. އަދިވެސް އެ ބޭފުޅުންނަށް އެހެން ބޭންކަކަށް ދެވޭ ވަރަށް ވުރެ ގިނައިން އަސްލު މި ޓީޓީ ބޭންކް ރޭޓްގަ ވިއްކާނީ އަޅުގަނޑުމެންނޭ. އަދި މާދަމާ ތި ވިދާޅުވާ ބޭފުޅުންނަށް ވެސް ޓީޓީ ފައިސާ ވިއްކަން ތިބީ އަޅުގަނޑުމެންނޭ. ހަމަ އިރާދަކުރެއްވިއްޔާ އެހެން ބޭންކަކަށް ނުދެވޭ ވަރަށް ވެސް ދޭނީ އަޅުގަނޑުމެންނޭ. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ މިދެންނެވެނީ ވަރަށް ހަމަ އަދި ހަމަ އެބޭފުޅުންނަށް ހަމަ އެހެން ތަނަކުން ނުދެވޭ ވަރަށް ވުރެ ގިނައިން އަދިވެސް ދޭނީ އަޅުގަނޑުމެން. އެކަމަކު މީގަ ޒިންމާދާރުކަމެއް އޮންނަން އެބަ ޖެހޭ ދޮއްތޯ ހުރިހާ ބޭފުޅުންގެ ވެސް. ހަމަ އިނގޭތޯ؟ ހަމަ ތި ވިދާޅުވި ހަމަ އަޅުގަނޑުމެން އިސްތިސްނާ ކުރާ އެއްޗެއް އިންނާނެ އަސްލު އަޅުގަނޑަކަށް ނޭނގެ އަނެއް ކޮޅުން މިސާލަކަށް މި ކޮންމެސް ކަހަލަ ކަމެއް ދިމާވެގެން އުޅޭ ބަޔަކަށް ދޮއްތޯ. މި އަޅުގަނޑުމެން ބޮޑަށް ބަލަނީ ހަމަ އެއްކަލަ މުދަލެއް އެތެރެ ކުރަން ހަދަންޏާ ކަމުންނެއް. ދެން އަޅުގަނޑު މި ހިޔެއްނުވޭ ޔަގީން ދެން ތިބޭފުޅުން މި ޕްރެސްގެ ފަހުން މި ޑީޓެއިލްކޮށް ޑިސްކަސް ކޮށްލެވިދާނެ ކަންނޭނގެ. އަސްލު އަންޑަސްޓޭންޑް ވެލާފަ ދެން ޖަވާބެއް ދެވިދާނެ ކަންނޭނގެ. އެކަމު މި ހުންނާނެ ބައެއް ކަހަލަ ކަންކަން. މިސާލަކަށް މި ފޮރެކްސް ޓްރޭޑިން ނޫނީ ސްޓޮކް ބްރޯކަރސް މި މުދަލެއް ގަތުމާ ނުގުޅޭ ކަންކަން. ބޭރުން އެ ވިޔަފާރިއަކުން މިސާލަކަށް ނަގާފަ ހުންނަ ކްރެޑިޓް ކާޑު ޕޭ ކުރުމެއް، ދަރަންޏެއް ދެއްކުން. މިކަހަލަ ކަންކަމަށް އަޅުގަނޑުމެން އުސޫލެއް ގޮތުން ޑޮލަރު ޕްރޮވައިޑް ނުކޮށްދެން. އެކަމު ދެން އަނެއް މި ނިންމާލާފަ އެ ސްޕެސިފިކް ޓައިޕް އޮފް ބިޒްނަސްއެއް ބުނެލަދީފިއްޔާ އަޅުގަނޑަށް އިތުރަށް ދެން އެ ސާފުކޮށްލަދޭނެ. އެހެން ސުވާލަކަށް ދެވި ކުރޭ ދަންނަވަން. އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް އަސްލު އެކަހަލަ މި ވާހަކަ އަތުވެއްޖެ އަޅުގަނޑުމެން ކައިރި އެހީމަ އަސްލު ގިނަ ފަހަރު ދިމާވާ ދަންނަވަންތޯ. އަޅުގަނޑުމެން ބުނާ ވާހަކަ އެއީ އަސްލު ތެދުކަމަށް ގަބޫލު ނުކޮށް އެގޮތަށް އަސްލު އަންނާތީވެ ކަންނޭނގެ ގިނަ ފަހަރު. ސުވާލު. އަޅުގަނޑުމެން ދޭނެ ހަމަ ތެދު މައުލޫމާތު އިނގޭތޯ. އެއަށްވުރެ ޒިންމާދާރުކަމާއެކު ވާހަކަ ދައްކަން އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑަށް ހަމަ އެކަލަ މިދެންނެވި މީޑިއާއިން އަޅުގަނޑުމެން އަސްލު މި ވަރަށް ގިނަ މައުލޫމާތު އަޅުގަނޑުމެން ދެވޭނެ އިނގޭތޯ. ދެން މީގަ ބައެއް ކަހަލަ ކަންތައް ބޭންކަށް ވީމަ ވަރަށް ސެންސިޓިވް ވާނެ ދެއްތޯ ބައެއް ކަހަލަ އިންފޮމޭޝަން. އަޅުގަނޑުމެން ފޮރުވާނެ މައުލޫމާތުތަކެއް އަސްލު ނުހުންނާނެ. މި އަނެއް ވަކި ކަހަލަ މި އަނެއް މިދެންނެވި ބޭންކިން ރެގިއުލޭޝަން ދަށުން ހިފަހައްޓަން ޖެހޭ މައުލޫމާތުތަކާ މި އަނެއް ކުންފުނީގެ ހިއްސާދާރުންގެ އަސްލު ހައްގު ރައްކާތެރިކުރެވޭ ގޮތުން ހިފަހައްޓަން ޖެހޭ މައުލޫމާތު އަޅުގަނޑުމެން ހަމަ ހުރިހާ މައުލޫމާތެއް ވެސް ފޯރުކޮށްދޭނެ. އަޅުގަނޑު ކައިރި އަހާލާފަ އެވާ އެއްޗެއް ހަމަ ކުރިއަށް ގެންދިޔުމަށް ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް އެކަލަ ފާހަގަކުރެވޭ ކަމަކީ ބޭންކް އޮފް މޯލްޑިވްސް ވީމަ މި އަނެއް އެ އަންނަނީ ހަމަ އަނެއް ކީކޭ ބުނާނީ ބައެއް މީޑިއާތަކުން އަޅުގަނޑުމެންގެ އަސްލު މި ކުއާޓަލީ އިނގޭތޯ އެނުއަލް ވެސް މިހާ ރަނގަޅު ނަތީޖާތަކެއް ހޯދާ ބޭންކުގަ މި ހުރިހާ ކަމެއް ކުރާއިރުގަ އިނގޭތޯ މި ހަމަ އޭގެ ރަނގަޅު އެންގަލްއަކުން ނުލިއްވާ ބޭފުޅުން ވެސް އުޅުއްވާ އިނގޭތޯ. އޭގެ ހަމަ މިދެންނެވިހެން ކޮންމެ ކުޑަކުޑަ ތަންކޮޅެއް ނަންގަވައިގެން އޭތި އަނެކެތި ކުރައްވާ ބޭފުޅުން މައްސަލައެއް ނެތް. އެއީ ކްރިޓިސިޒަމް ވެސް އޮންނަން ޖެހޭނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް ރަނގަޅީ އަޅުގަނޑުމެން ކައިރި އަހާލާފަ ތެދު މައުލޫމާތު މި އެންމެންގެ ހައްގެއް ދެއްތޯ. މި ބޭންކަކީ މި ބޭންކުން މި ކުރާ މަސައްކަތްތަކަކީ މި ދިވެހި ރައްޔިތުންގެ ހުރިހާ ފަރާތެއްގެ ހައްގުތަކަކާ ގުޅިފަވާ ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި ހައްގު އަމާނާތްތެރިކަމާއެކު އަޅުގަނޑުމެން އަދާކުރާނަމޭ. އެކަމަކު އެ މައުލޫމާތު ހަމަ ރަނގަޅަށް މި އަނެއް ވަކި ކޮޅަކަށް ނުޖެހި ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެން އެދޭ ގޮތެއް އިނގޭތޯ. އަޅުގަނޑުވެސް ހަމަ ސެންސިޓިވިޓީ ހިފަހައްޓާ އިނގޭތޯ ރިޕޯޓް ކުރަމުން ގެންދާނަން. ހަމަ އެ ވާހަކަ ނަންގަނެފަ ކުރިއަށް ގެންދާނަން. މި ދެންމެ މި ޑޮލަރ ސަޕޯޓްގެ ތިބޭފުޅުން ވިއްކި ޑޮލަރުގެ އަދަދުތައް ހިއްސާ ކުރިއިރުގަ މި 525، 500 މިލިއަން ކޮންމެސް ޑޮލަރެކޭ މިދިޔަ އަހަރު ވިއްކި ކަމަށް އަޅުގަނޑު ހަނދާން. މީގެ ތެރޭ މި އެމްއެމްއޭއިން ފޯރުކޮށްދީގެން ވިއްކި ޑޮލަރުގެ ޕަސެންޓޭޖެއް ނޫނީ އަދަދެއް ހިއްސާ ކުރެވިދާނެތޯ؟ ދެން މި ބެންކުން މިހާރު ވިޔަފާރިތަކަށް ދޭ ޑޮލަރ ސަޕޯޓަށް ބެންކުން އެމްއެމްއޭއިން ދޭ ކަމަށް އެމްއެމްއޭއިން ބުނަނީ. އޭގެ އިތުރުން ކާޑް ޓްރާންސެކްޝަންތަކާ މިކަހަލަ ކަންކަމަށް ވެސް އެމްއެމްއޭއިން އެއްވެސް ކަހަލަ ޑޮލަރ ސަޕޯޓެއް ލިބޭތޯ؟ މިހާރު މީގެ ތެރޭ އިނގޭތޯ މި އަޅުގަނޑު މި އަނެއް މިހާރު 565.5 މިލިއަން ޑޮލަރު ތެރޭ މި ޖުމްލަ އެކަލަ ޓީޓީއަށާ ކާޑަށް ދެއްތޯ. މީގެ ތެރޭ ކާޑުގަ މިދިޔަ އަހަރު ހެދުނު މި އަނެއް މި އަދަދު އިނގޭތޯ. މި އެއްކޮށް އެ މީ ހަމަ ދެބައިކުޅަ އެއްބައިވުރެސް ބޮޑުވާނެ ކަންނޭނގެ އަޅުގަނޑު މި ވަގުތު ނަންބަރ ބަލާލެވިދާނެ ކާޑުގެ ޓޯޓަލް އިނގޭތޯ. އެއީ ބޭންކުގެ އަމިއްލަ ފައިސާ އިނގޭތޯ. ބޭންކުން ހަމަ މި ދެންނެވި ބޭންކުގެ ހަމަ އެކި ގޮތްގޮތުން ވިޔަފާރިވެރިންނަށް އެކި ފަރާތްތަކުން ލިބޭ ހަމަ ޑޮލަރު ގަންނަން ލިބޭ ޑޮލަރު ވިއްކި އިނގޭތޯ. އެ މީގެ ހަމަ މި އަނެއް 565 މިލިއަން ޑޮލަރ ތެރެއިން 390 މިލިއަން ޑޮލަރަކީ ކާޑަށް ބޭންކުން ފައިސާ. ދެން އެމްއެމްއޭއިން ހަމަ ފޯރުކޮށްދޭ މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް. ދެން އޭގެން ވާގޮތަކީ އެމްއެމްއޭ މި ހަމަޖެހިފަ އޮންނަ އުސޫލަކުން ދެއްވާ ފައިސާ. އެކަމަކު މި ދެންމެކު ތި ވިދާޅުވިހެން އޭގެ އަންނަ ޑިމާންޑް ބޮޑުކަމުން ގޮސް ބޭންކަށް ވެސް އިތުރަށް އިނގޭތޯ ވިއްކެނީ. އިނގޭތޯ އެހެންވީމަ ބޭންކަށް މި އަނެއް އެމްއެމްއޭއާ ބޭންކަށް ބަލާއިރު އޭގެ ބޮޑު ބައި އިންނާނީ މި އަސްލު ނިސްބަތުން އަނެއްކާވެސް މި ބުނީ ދެން ފުރަތަމަ ބައި މިދިޔަ ދެބައިކުޅަ އެއްބައިވުރެސް ގިނަ ބައި، ތިންބައިކުޅަ އެއްބައިވަރު ކާޑު ގޮސްފަ ދެއްތޯ. އަނެއްބައި ތެރެއިން ވެސް މި އަނެއް އެއްބައި ގާތްގަނޑަކަށް 50% ނުވިޔަސް ދެއްތޯ އެއަށްވުރެ ދަށްވާނެ ބޭންކުން އެ ދެއްތޯ އެމްއެމްއޭގެ ބައި އޭގެ ބޮޑުވާނެ. އިނގޭތޯ އެ އެމްއެމްއޭ ދެއްވާ ލާރި އެކަމަކު އެއިން ވެސް ނުވެގެން ބޭންކުން އިތުރަށް ވިއްކަނީ. އިނގޭތޯ މި އޭގެ ގާތްގަނޑަކަށް މި އެ ނަންބަރު ވެސް ބެލޭނެ ދެއްތޯ އެމްއެމްއޭ. ދެން ފަހުން އެ ކަހަލަ ތަފްސީލް އެކަމަކު މި އަސްލު މި ހުރިހާ ކަމެއް ވެސް މިވަނީ އެމްއެމްއޭ ޑޮލަރު ދެއްވުމުން ނުދެއްވުމުން ބޭންކުގަ ވަރަށް ބޮޑަށް މި އޮތީ އަސްލު ރާއްޖޭގެ އިކޮނޮމީއާ ގުޅިފަ. އެހެންވެ ބޭންކު މި ރަނގަޅު ގޮތުގަ މި ހިނގަނީ އެމްއެމްއޭގެ އިނގޭތޯ ވަރަށް ބޮޑު މި އެހީތެރިކަމާއެކު ދެއްތޯ ސަރުކާރުގެ ވެސް އެހީތެރިކަމާއެކު ދެއްތޯ އެ މިކަހަލަ ސިޓުއޭޝަންތަކުގަ މި އެހެން ނޫނިއްޔާކާ އަސްލު ބޭންކަށް ދިމާވާނެ ދަތިތައް. އެހެންވީމަ ކޮންމެހެން އެސްއެމްއީއަށް އެ ދޭ ޑޮލަރު އެކަންޏެއް ނޫން ދެއްތޯ އިންނާނީ. އެއީ އެއްބައި ދެއްތޯ އެމްއެމްއޭ ފޯރުކޮށްދޭ. އެމްއެމްއޭއިން ދެއްތޯ މި ދެއްވަނީ ކޮންމެ މީހަކު މި އަނެއް ފުރާއިރު ދެއްވާ 500 ޑޮލަރު ވެސް. އެހެން ނޫންތޯ؟ މި އެމްއެމްއޭގެ އެހީތެރިކަމާއެކު ދެއްވާ ޑޮލަރު 500 ޑޮލަރު ހަމަ ކޮންމެ ފުރާ ކޮންމެ މީހަކަށް އެބަ ދޭތާ ކޭޝް ވެސް ދެއްތޯ. އެހެންވީމަ މީގަ ހަމަ ދެބައި އެމްއެމްއޭއިން ވެސް އަދި ބޭންކުން ވެސް އިނގޭތޯ ހަމަ ހަމަހަމަ ގޮތެއްގަ މި ކޮންޓްރިބިއުޓް ކުރަމުން މި ދަނީ ދެއްތޯ. ކާޑް ޓްރާންސެކްޝަންއަކަށް އެމްއެމްއޭ ސަޕޯޓް. އަދި ކާޑް ޓްރާންސެކްޝަނަކަށް އެމްއެމްއޭ ނުދެއްވާ. އެކަމަކު މި ދެންނެވިހެން ކާޑް ޓްރާންސެކްޝަން ނުދެއްވާއިރުގަ ޑޮލަރު ދެއްތޯ އަނެއް ސަޕޯޓެއް އެމްއެމްއޭ ދެއްތޯ. އެހެންވެ މި އަސްލު ދެން ބައްލަވާ ރައްޔިތަކަށް މި ލިބޭ ފައިސާ ދެއްތޯ މީގަ ބަލާއިރުގަ ދެ ފަރާތުން ވެސް އެމްއެމްއޭ ދެއްވާ ފައިސާޔާ ދެއްތޯ ބޭންކުން މި އަނެއް ހަމަ ދެއްވާ ދެއްތޯ ބޭންކުން ދޭ ފައިސާޔާ ދެބައި ގުޅިގެންނޭ ދެއްތޯ އެވަރުގެ ރަނގަޅު މި އަނެއް އަދަދެއް މި ލިބެނީ. މިހާރު ފުރާ މީހަކަށް ވެސް އިނގޭތޯ. މި އަނެއް 1000 ޑޮލަރު އިނދެފަ ޓިކެޓު ގަނެވޭ 3000 ޑޮލަރު ތެރޭގަ، އަނެކާ ހޮޓާ ބުކިން ހެދޭ އަދި 500 ޑޮލަރު ލިބޭ ދެއްތަ. ދެން އަނެއް މި މެޑިކަލަށް ދާކަމަށް ވަންޏާ އަދި ކާޑުން 3000 ޑޮލަރު އެބައިން، އަދި އިތުރަށް މި އަނެއް އާސަންދަ މި އަނެއް މި ތެރެއިން 2000 ޑޮލަރު އެބަ ލިބޭ ދެއްތަ. އެހެންވީމަ ފުދޭވަރަކަށް އަސްލު މި ލިބޭ، އެވްރެޖްކޮށް މީހުންނަށް ލިބޭ އާމްދަނީއަށްވުރެ އެކަހަލަ ކަމެއް ދިމާވާއިރުގަ ޑޮލަރު ގެންދަން ޖެހޭ، އާއްމުކޮށް ލިބޭ އަދަދު އެބަ މިހާރު އިނީ ހަމަ ރަނގަޅަށޭ އިނގޭތޯ އަޅުގަނޑު ހަމަ ދަންނަވާނީ އިނގޭތޯ. މި މިދިޔަ އަހަރު އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ވެއްޖާމުން ތިބޭފުޅުން ނޫސް ބަޔާނެއްވެސް ނެރުނު ތީ ކާޑް ޓްރާންސެކްޝަންސްތަކުގެ، ކާޑް ލިމިޓްތަކުގެ މިސްޔޫޒް ކުރާ މައްސަލާގަ. ދެން މި ފްރޯޑެއްގެ ސިފަ އަޅުގަނޑަށް ޖެހެނީ ތި ދެންނެވި 500 މި މުއާމަލާތް ކޮށްފިޔޭ އެންމެ ފިހާރަ. އެއްވެސް ވަރަކަށް ތިބޭފުޅުން މި ކްރިމިނަލް ޗާޖަސްތަކެއް ޕްރެސް ކުރަން ފުލުހުންނާ ގުޅޭ މަސައްކަތްތަކެއް ކުރާކަށް ނޫނިއްޔާ މި ކަންތައް ހުއްޓުވަން ކޮންކަހަލަ މަސައްކަތްތަކެއް؟ އާދެ، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ހުރިހާ ކަމާބެހޭ ފަރާތްތަކާ ގުޅިގެން އެކަހަލަ މަސައްކަތްތައް ކުރަން އިނގޭތޯ. އަޅުގަނޑުމެން މި އަބަދުވެސް ވާ ކަމެއް ދެއްތަ އެހެން މީހުންގެ ކާޑު ހަމަ މި ހިފައިގެން ގޮސް ހެދުން ދެއްތަ. އެހެންވީމަ އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެގޮތަށް އައިޑެންޓިފައި ކުރެވޭ ހުރިހާ ކާޑުތައް ބްލޮކް ކޮށްފަ އިނގޭތޯ. އޭތި އަޅުގަނޑުމެން ބްލެކް ލިސްޓް ކޮށް ބައެއް ކަސްޓަމަރުން އިނގޭތޯ. އެ ހުރިހާ އެކްޝަނެއް ގަވާއިދުން އަޅުގަނޑުމެން މި އަނެއް ހިންގަމުން ދާ އިނގޭތޯ. ދެން މީގެ ތެރޭގަ ވާގޮތަކީ އަސްލު ކާޑު އެހެން ފަރާތަކަށް ދޭ ފަރާތަކަށް ހިތަކަށް ނާރަނީ އެވަރު ކަމެއް ކަމެއް ދެއްތަ މި ކުރެވެނީ ދެއްތަ. ދެން މި އަނެކާ އެ ދޭ ފަރާތަކަށް ނޭނގޭނެ ދެއްތަ އެ ގެންދާ މީހާ މި ގެންދަނީ ބައިވަރު ކާޑު ކަމެއް ވެސް. ތިމަންނަ ކާޑު ދެން ތިމަންނަ ބޭރަށް ގޮސް އެ ބޭނުންކޮށްލަން ކާޑު ދީބަލާށޭ ބުނެ ރައްޓެއްސަކު ދީފާނެ ދެއްތަ. އެކަމަކު އޭނަކަށް ނޭނގޭނެ ދެއްތަ އަނެކަކު މި ގެންދަނީއަކީ 100 ވަރަކަށް ކާޑު ހިފައިގެން ކަމެއް ދެއްތަ. އެހެންވީމަ މި އެކަންތައްތައް އަޅުގަނޑުމެން އެވެއާނެސް ވެސް އެބަ ކްރިއޭޓް ކުރަން. މި އަނެއް މި އެހެން މީހުންނަށް ކާޑު ނުދޭށޭ. ދެން އެގޮތަށް އަޅުގަނޑުމެން އެކަ ޕީއާރް ވެސް މި ނެރުނީ. ދެން އެއަށް އެގޮތަށް ދިމާވާ ކަންތައްތަކުގަ އަޅުގަނޑުމެން އެކްޝަންސްތައް ނަގަމުން މި ދަނީ. ދެން މި އޭގަ ދެން އޮޓޮމެޓިކް ސިސްޓަމެއްގެ ތެރެއިން ވެސް އަސްލު އަޅުގަނޑުމެން ބަލަނީ މުސްތަގްބަލުގަ މި އަނެއް ކާޑު މި އަނެއް ޓްރެވެލް ނުކުރާ ކަމަށް ވަންޏާ ދެއްތަ މި އަނެއް އެ ކާޑު މި އަނެއް ބޭރުގަ ބޭނުން ކުރަންޏާ އަޅުގަނޑުމެން އެނގޭނެ ކަހަލަ ގޮތެއް. އެހެންނޫންތަ؟ މި އަޅުގަނޑުމެންގެ ފްރޯޑް މޮނިޓަރިން ސިސްޓަމްސްތަކުންނާ އެއްޗެއް ބަލާ ކަންތައްތައް މިސާލަކަށް އަބަދުވެސް ބަލާ ކަމެއް މި ވަކި ގަޑިއިރެއްގެ ތެރޭގަ ދެ ގައުމެއްގަ ބޭނުންކޮށްފިއްޔާ ވެސް ދެއްތަ؟ އެކަހަލަ ރޫލް ބޭސްޑް ސިސްޓަމްސްތަކެއް ވެސް އަޅުގަނޑުމެން ގެންގުޅެން ދެއްތަ އެކަހަލަ ކަންތައްތައް މޮނިޓަ ކުރަން. އިނގޭތަ؟ މި ޕްރެޒެންޓޭޝަންގަ ވިދާޅުވެއްޖެ މިދިޔަ އަހަރު އަނެއް 10 ބިލިއަން ރުފިޔާގެ ލޯނު ދީފަ، ދެން މި އަހަރުގެ ފަސްޓް ކުއާޓާގަ ގާތްގަނޑަކަށް މި 5 ބިލިއަނަށް މިހާރު އިތުރު ވެއްޖެ ކަމަށް. އަނެއް މި އަޅުގަނޑު ސުވާލަކީ، އަނެއް މި ލޯނުތައް ދިނުމުގަ ތިބޭފުޅުން ކިހާވަރަކަށް އަނެއް މި އުފެއްދުންތެރި ނޫން ލޯނު މި ދެވިދާނެ ކަމުގެ ބިރު އޮތް ހިއްސާދާރުން ވަރަށް ބޮޑު އަނެއް ކަންބޮޑުވުމެއް ބޭންކަށް ވެސް ވަރަށް ބޮޑު ފިއުޗާގަ އަސަރުތަކެއް ކުރާނެ ކަމެއް އިކޮނޮމީ މި ހާލަތު އޮތްއިރު. އަނެއް ތިބޭފުޅުން ކިހާ ވަރަކަށް މި މޮނިޓަރިން މެކޭނިޒަމް ތެރެއިން ބަލާފަތޯ ތި ލޯނުތައް ތި އިޝޫ ކުރަމުން ތި ދަނީ؟ އާދެ، މި އަނެއް ބޭންކުގެ އަނެއްކާވެސް ހަމަ ވަރަށް ހަރުދަނާ އުސޫލުތަކެއް އެބަހުރި ކްރެޑިޓް ޕޮލިސީސްތައް ވެސް އިނގޭތޯ. ކްރެޑިޓް އަދި ރިކަވަރީ ޕޮލިސީސްތައް ވެސް އެބަހުރި. އެހެންވީމަ، މި އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް މި އަނެއް އަންޑަރައިޓް ކޮށްފަ، އިވެލުއޭޓް ކޮށްފަ ކޮންމެ ލޯނެއް ވެސް މި ދެނީ. އަދި ލޯނަކަށް މި އިތުރަށް ވޯކިން ކެޕިޓަލް ދެންޏާ އިތުރު ކުރަންޏާ ވެސް މި ދެނީ. އެގޮތަށް ބަލާއިރު، އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ އެނުއަލް ޖެނެރަލް މީޓިންގް ވެސް ފާހަގަކުރިން ބޭންކްގެ އެމްއެމްއޭގެ މިންގަނޑު ބަލާ މިންގަނޑުން ބޭންކްގެ އެންޕީއޭ ރޭޝިއޯއަކީ 1.5%، ވަރަށް ކުޑަ މިންގަނޑެއް އިނގޭތޯ. ދެން މި ކުއާޓާގަ އަޅުގަނޑުމެންގެ އަދި އިތުރަށް އައިއެފްއާރްއެސްގެ މިންގަނޑުން ބަލާއިރުގަ ވެސް އަޅުގަނޑުމެންގެ މި އަނެއް ލޯންތައް އިތުރަށް ހަރުދަނާވެފަ ހުރި. ކުރިއަށްވުރެ ވެސް މި އަނެއް ރޭޝިއޯ ކުޑަވެފަ އިނީ. އެހެންވީމަ އެއިން އަންގާދެނީ އަޅުގަނޑުމެން ހަމަ، އަޅުގަނޑުމެން މި ދެމުންގެންދާ ލޯނުގެ ހަމަ މި ރަނގަޅު ފެންވަރުގެ ލޯނު ދީގެން ބޭންކެއް ހިންގޭނެ. ބޭންކަށް ދާއިމީ ގޮތެއްގަ މި އަނެއް ފައިދާ ލިބޭނީ ވެސް އަދި ބޭންކު މި އަނެއް ރަނގަޅަށް ހިނގަމުން ދާނީ ވެސް ރަނގަޅު ފެންވަރުގެ ލޯން ދީގެން. ދެން އަޅުގަނޑުމެން އެގޮތަށް ވަރަށް ބޮޑަށް ބަލަމުން ދަނީ. އަޅުގަނޑު ޔަޝްމީ ސަންގުން. އަޅުގަނޑުގެ ސުވާލަކީ، ދެންމެ އެކު ސީއީއޯ ދެން ފާހަގަކުރެއްވި ޕްރެޒެންޓޭޝަން ނިންމާލަމުން 75 އަހަރުގެ، އުމުރުން 75 އަހަރުގެ މީހުންނަށް ވެސް ލޯން ދޭ ގޮތަށް މިވަނީ ހަމަޖައްސާފައޭ. ދެން މެދުއިރުމަތީގެ ހާލަތަށް ބަލާފަ ބޭންކުން ހަމަ ލޯންތައް ދެމުން އަދިވެސް އެބަ ގެންދޭ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، މި ލޯންތައް ދޭއިރު ބީއެމްއެލް އިން އިންޓްރެސްޓް ރޭޓް އިތުރު ކުރާނަން ހެއްޔޭ މެދުއިރުމަތީގެ ހާލަތަށް އަޅާ ބަލާފަ؟ އެހެންނޫނަމަ ރައްޔިތުންނަށް އެހީތެރިވުމުގެ ގޮތުން އިންޓްރެސްޓް ރޭޓް ދަށްކުރުމުގެ އެއްވެސް ވިސްނުމެއް ގެންގުޅެންތޯއޭ ބޭންކުން؟ އާދެ، މި އަނެއް އިންޓްރެސްޓް ރޭޓް ވަކި އެ ހާލަތަށް ބަލާފަކާ މިވަގުތު އިންޓްރެސްޓް ރޭޓް ބޮޑުކުރުމުގެ އެއްވެސް ވިސްނުމެއް އަޅުގަނޑުމެންގެ އަދި އެއްނެތް އިނގޭތޯ. އެހެންވީމަ، މި އިންޓްރެސްޓް ރޭޓަކީ މި އަނެއް ލޯނު ދޫކުރުމުގަ ބަލާ ވަރަށް ގިނަ ކަންތައްތަކަށް ބަލާފަ މި އަނެއް މި އަނެއް އިންޓްރެސްޓް ރޭޓް މި ކަނޑައަޅަނީ. އެއީ އެ ލޯނެއްގެ ރިސްކް ހުންނަ ވަރަށް. އެނގިވަޑައިގަންނަވާނެ މި އެއްވެސް ސެކިއުރިޓީއަކާ ނުލާ މި އަނެއް ދޫކުރާ ލުއި ލޯނުގެ އިންޓްރެސްޓް ރޭޓް ބޮޑުވާނެ ދެއްތޯ. ބޭންކަށް ރިސްކް އެބަ ދެއްތޯ ފައިސާ ލިބުމުގެ. އެކަމަކު އެކި އެކި ވިޔަފާރިތަކާ އެކި ކަންތައްތަކަށް މި އިންޓްރެސްޓް ރޭޓް ހުންނާނީ އެގޮތަށް މި އަނެއް ކަނޑައެޅިފަ. އެ ބޮޑުކުރުމުގެ ހިޔާލެއް ނެތް ދެން އަޅުގަނޑުމެންގެ އަދިއެއް. ދެން އަނެއް ކަމަކީ އަޅުގަނޑުމެން ހުންނާނެ ވަރަށް ގިނަ ލޯންތަކުގަ މި އަނެއް ވަރަށް ބޮޑަށް މި ލުއިދީފަ އިނގޭތޯ. މި ވޭތުވެދިޔަ އަހަރު ވެސް. އޭގެ ތެރޭގަ މި ފާހަގަކޮށްލަން ގެދޮރު އިމާރާތް ކުރުމާ ގެދޮރު ގަތުމަށް މި ދޫކުރާ ލޯނުގެ މިހާރު ރާއްޖޭގެ އެންމެ ކުޑަ ރޭޓުގަ އެ ލޯންތައް ވެސް ދެނީ އަޅުގަނޑުމެން. ދޭއިރުގަ އެންމެ ކުޑަ އިކުއިޓީ ވެސް އަޅުގަނޑުމެން މި އަނެއް 5% ކުރީގަ އޮވެއްޖިއްޔާ އެއީ 20%ގެ އިކުއިޓީއަކާ އެއްކޮށް ލޯނެއް ނެގޭނެ. މިހާރު 5% ހަމަ ކުރީމަސް މި އަނެއް އެޕާޓްމަންޓެއް ގަނެވިދާނެ، ގެއެއް އެޅިދާނެ، އިތުރު ކޮލެޓްރަލްއަކާ ނުލާ. މި ހުރިހާ ލުއިތަކެއް ވެސް އަޅުގަނޑުމެން މި އަނެއް ދެމުން ދަނީ އެ ބޭންކު އިތުރަށް ރަނގަޅުވެ، ބޭންކްގެ ފައިނޭންޝަލް ޕަރފޯމަންސް ރަނގަޅުވެ، ބޭންކް ވަރުގަދަވަމުން ދާ ވަރަކަށް އަޅުގަނޑުމެން ރައްޔިތުންނަށް މި އެގޮތަށް ލުއިކަން ދިނުން އަޅުގަނޑުމެންގެ މަޤްޞަދަކަށް ވާތީވެ. ދެން އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން 75 އަހަރުގެ ވާހަކަ ދެންނެވީމަ، 75 އަހަރުގެ މި އަނެއް މި އެ ލޯނެއް ދިނުމުގެ އެންމެ ދެއްތޯ މި އަނެއް މިހާރު އުމުރު މަތީ އުމުރު އަޅުގަނޑު 75 އަހަރު މި ބަލަނީ. ދެން 75 އަހަރަށް ވުރެ ގިނަ އުމުރުން ދުވަސް ވިޔަސް މި އާމްދަނީ ލިބޭ ކަމަށްވަންޏާ ކްރެޑިޓް ކާޑް ލިބޭނެ މިހާރު. އިނގޭތޯ؟ އަދި 80 އަހަރު ވިޔަސް އެ ބޭފުޅަކަށް އާމްދަނީ ލިބޭ ކަމަށްވަންޏާ ކްރެޑިޓް ކާޑް ވެސް ލިބޭނެ. އެ ހަމަ އަނެއް ލޯނުތައް ދެއްތޯ މި 75 އަހަރާ ހަމައަށް މި. އެހެންވީމަ މި ދެންނެވިހެން މި އެކަހަލަ ވަރަށް ގިނަ މި ލުއިތަކެއް ބޭންކުން މިދަނީ ފޯރުކޮށްދެމުންނޭ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު އަފްރާހް މެންދުރު ޓީވީ އިނގޭތޯ. އަޅުގަނޑުގެ ވެސް އެބަ ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، މި ބޭރު ފައިސާ ވިއްކާ މިންވަރަށް ވަގުތީ ބަދަލެއް ގެންނަން ޖެހިދާނެ ކަމަށް ބޭންކްގެ ފުރަތަމަ ކުއާޓާ ރިޕޯޓުގަ މިވަނީ ހަވާލާ ދީފަ އިނގޭތޯ. ދެން މިހާރުގެ ހާލަތަށް ބަލާއިރުގަ އަންނާނެ ކަމަށް ލަފާކުރެވެނީ ކޮން ބަދަލުތަކެއްތޯ؟ އެއީ ފުރަތަމަ ސުވާލު. އަޅުގަނޑަށް ހީވަނީ އަސްލު އޭތި އެނދީ އަސްލު މާނަކުރުމުގެ ގޯސްކަން. އަޅުގަނޑު ނީންނާނެ އެހެން ލިޔެފަކާ. އަޅުގަނޑު ލިޔުނީ އެ ރިޕޯޓްގެ ތަންކޮޅު އިނގޭތޯ. އެހެންވީމަ، މި ދެން ޅެންވެރިޔާގެ ބަނޑުގެ މާނަ އޮންނަ ހެން ކަންނޭނގެ ތިވަނީ އިނގޭތޯ. އަޅުގަނޑުގެ މާނަ އަޅުގަނޑު ދަންނަވާލަފާނަން. އަޅުގަނޑު އޭގަ ލިޔެފަ އިންނާނީ މި ހާލަތުގަ ވެސް އަޅުގަނޑުމެން ފޯރުކޮށްދެމުން ދާނީ ހަމަ މި އަނެއް ޑޮލަރު ވިއްކުމުގެ ހިދުމަތްތައް ހަމަ ބަރާބަރަށް ގެންދަމުން ދާނަމޭ. ޑޮލަރުގެ އިންފްލޯ ހަމަ މި ހާލަތު ދިގުދެމިގެން ގޮއްސަ ޑޮލަރުގެ މި އަނެއް މި އައުޓްފްލޯ ވަރަށް ބޮޑަށް ބޮޑުވެގެން ގޮއްސަ އަސްލު އެއިން އަޅަން ޖެހިދާނެ މި އަނެއް ލިމިޓްތަކަށް ގެންނަން ޖެހިދާނެ ކަމެއް ފިޔަވާ އަޅުގަނޑުމެން މި އަނެއް މި ހިދުމަތް ދެމުން ގެންދާނެ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު ހަނދާން ވަނީ އޭތި އިބާރާތް ވަގުތު އަޅަން ޖެހިދާނެ ފިޔަވަޅެއް ފިޔަވާ އަސްލު ކުރިއަށް ދާނެ. އޭގަ ނީންނާނެ މިވަގުތު އަޅުގަނޑުމެން އެކަން ކުރާނެ ވާހަކައެއް ވެސް އަދި އެ ލިމިޓްތައް ކުޑަ ކުރާނެ ވާހަކައެއް ވެސް އިނގޭތޯ. އެ އިބާރާތް ގެންނަވާފައިން ގޮތް ބަލާލެވިފަ އެއީ ދިގުދެމިގެން ދަންޏާ އަޅުގަނޑަކަށް ނޭނގެ މި ހަނގުރާމަ ވާނެ ގޮތެއް ދެއްތޯ. އެހެންވީމަ ކުއާޓަރލީ ރިޕޯޓެއްގަ ލިޔާއިރު މި ހަމަ އެ އެއްކަލަ އަޅުގަނޑުމެން އެ މި ހުރިހާ ހިދުމަތެއް ހަމަ ބަރާބަރަށް ދެމުން ގެންދާނެ ބުނާއިރުގަ އަޅުގަނޑުމެން ކޮންމެސް އެއްޗެއް ބުނެލަން ޖެހޭނެހެން އަޅުގަނޑަށް ހީވީ. އެއްކަލަ މި ހަނގުރާމައެއް ވެސް ވާނުވާ އެއްޗެއް ވަރަށް ބޮޑަށް ދިގުދެމިގެން ގޮސްފިއްޔާ އެކަހަލަ ކަމެއް، އެކަހަލަ ލިމިޓެއް ކަނޑައެޅުން ވަގުތީ ގޮތުން ކުރަން ޖެހިދާނެ ކަމެއް ފިޔަވާ އަޅުގަނޑުމެން އެ ހިދުމަތް ބަރާބަރަށް ހަމަ މިހާރުވެސް ދޭ ގޮތަށް ދެމުން ގެންދާނެ. އެ އަޅުގަނޑު މާނަކުރި ގޮތް އިނގޭތޯ. ލިޔެފަވެސް އިނީ އަޅުގަނޑަށް ހީވަނީ އެހެން އިނގޭތޯ. އޭތި ރަނގަޅަށް ވިދާޅުވެފިއްޔާ ކުއާޓާ ރިޕޯޓް އަދިވެސް އެބަ އިނގޭތޯ. ދެން އެ އެކި ބޭފުޅުންގެ މާނަ ކުރުންތައް ފަހުން އަންނާނެ އެކި ގޮތަށް ދެއްތޯ. އަޅުގަނޑުމެންނަށް ފަހުމްވީ ގޮތަށް އަޅުގަނޑު މި ސުވާލު. ދެން ދެވަނަ ސުވާލަކީ މި ދާދި ފަހުން އެމްއެމްއޭ ނޫނިއްޔާ އެހެން އެއްވެސް ރެގިއުލޭޓަރަކުން ބީއެމްއެލް ޖޫރިމަނާ ކޮށްފަވޭތޯ؟ ނެ. ޖޫރިމަނާ ކޮށްފަ ނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު ޝިފްނާ އިނގޭތޯ ޕީއެސްއެމް ނިއުސުން. ދެން އަޅުގަނޑުވެސް ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ، މިއަހަރުގެ މިހާތަނަށް ފާހަގަ ކުރައްވައިފި މުޅިން އަލަށް 5 ބިލިއަން ރުފިޔާގެ ލޯނު ދޫކޮށްފަ ވާކަމަށް. ދެން މި މެދުއިރުމަތީގަ މިހާރު މި ހިނގަމުންދާ މި ހަމަނުޖެހުންތަކާ ގުޅިގެން ފަތުރުވެރިކަމުގެ ބުކިންތައް ކެންސަލް ވަމުންދާ މިންވަރު މިވަނީ އިތުރުވެފަ. ދެން އަލަށް މި ދޫކުރި ލޯނުތަކުގެ ތެރެއިން ފަތުރުވެރިކަމުގެ ދާއިރާއަށް މި ލޯނުތައް ނުދެއްކިދާނެ ކަމުގެ އެއްވެސް ވަރެއްގެ ބިރެއް އެބައޮތްތޯ؟ އަޅުގަނޑުމެން އެ ހުރިހާ ކަމެއް ވެސް ބަލާފަ އިނގޭތޯ މި ލޯނު ދެނީ. އިނގޭތޯ ލޯނު ދޫކުރުމުގަ ލޯނު އަލުން އަނބުރާ ލިބުމުގެ މި އަނެއް މި ހުރިހާ އެސެސްމަންޓެއް ހަދާފަ އަޅުގަނޑުމެން ލޯނު ދެނީ. ދެން މިވަގުތު ވާނެ ގޮތަކީ އަޅުގަނޑުމެން ލޯން ދޫކޮށްފަ ހުންނަ ފަރާތްތަކަށް އެ އަންނަ ދަތި ހާލުގަ ބޭންކުން އިތުރު އެހީއެއް ނުވާކަމަށް ވަންޏާ އިތުރު ދަތިކަމެއް އަންނާނެ. ދެއްތޯ މި ލޯނު ނުދެއްކޭ ހާލަތެއް މި އަންނަނީ ވިޔަފާރިއަށް ދަތިތައް ދިމާވެގެން ގޮސް ވިޔަފާރި މި އަނެއް މި ލޯނު ދެއްކޭ ވަރަށް އާމްދަނީ މި ލިބޭނެ ގޮތްތައް ތަނަވަސް ނުކުރެވޭ ވަރަށް ދަތިވުން، ކޭޝް ފްލޯ މި އަނެއް ދަތިކަން އައިސްގެން. އެހެންވީމަ އެ ހާލަތަށް ގެންދިޔަ ނުދިނުމަށްޓަކާ ބޭންކުން އިތުރަށް އެކަހަލަ މި އަނެއް ސިޓުއޭޝަންތަކުގަ އެހީވުން އެއީ އަޅުގަނޑުމެން ގެންގުޅޭ އުސޫލަކީ. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތަށް ދާއިރުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ އިރާދަކުރެއްވިއްޔާ މި ހަމަ މި އަޅުގަނޑުމެންގެ މި ލޯން ދޫކޮށްފައިވާ ފަރާތްތަކުގެ ހަމަ ބޮޑު ބައި ހަމަ މިދެންނެވި އެންޕީއޭ ރޭޝިއޯ ކުރީގަ އަޅުގަނޑު ދަންނަވާހެން ވަރަށް ކުޑަ. އެހެންވީމަ ވަރަށް ރަނގަޅު މި ލޯންތަކެއް ހުރި، ވަރަށް ރަނގަޅު ފަރާތްތަކެއް އަޅުގަނޑުމެންގެ މި އަނެއް ހަމަ ލޯނު ނަންގަވާފަ ހަމަ ހުރިހާ ފަރާތްތަކެއް ހެން އިނގޭތޯ. ދެން އަބަދުވެސް ލޯން ދޫކުރާ ބޭންކެއް ގުޅެންދާނެ ވަރަށް މަދު މި އެކަހަލަ ދަތިތައް ދިމާވެފައިވާ ފަރާތްތައް އިނގޭތޯ. އެހެންވީމަ މި އެއީ އަޅުގަނޑުމެން ގެންދާ އުސޫލަކީ އެ ފަރާތްތަކަށް އެހީވެގެން އެ ސިޓުއޭޝަނަށް ދިޔަ ނުދޭން އިނގޭތޯ. އާދެ. ދެން މި ބީއެމްއެލްގެ ބައެއް މި ނިންމުންތަކަކީ ފައިނޭންޝަލް ނިންމުންތަކެއްގެ ބަދަލުގަ މި ސިޔާސީ ނުފޫޒު ނުވަތަ ސިޔާސީ ގޮތުން ނިންމާ ނިންމުންތަކެއް ކަމަށް އެބަ ވާހަކަ ދެކެވޭ. މިކަމާ މެދު ވިދާޅުވާނީ ކީކޭތޯ؟ ދެން މި އެކަންތައްތައް އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މި އަސްލު މި ވާހަކަ ދެކެވިގެން އައީ އަޅުގަނޑުގެ ނެޓްވޯކް، އޭޓީއެމް ނެޓްވޯކް ފުޅާކުރުމާ އިނގޭތޯ، މި ހައުސިން ކަންތަކާ އިނގޭތޯ، މިކަހަލަ ކަންތައްތަކާ ގުޅިގެން ކަންނޭނގެ. އެއީ ސިޔާސީ ނިންމުންތަކެއް ނޫން. އެއީ ބޭންކުގެ ހަމަ ކުރިމަގަށްޓަކާ، ބޭންކުގެ ކުރިއެރުމަށްޓަކާ، ބޭންކުގެ ހަމަ މި ހަމަ މެނޭޖްމަންޓުންނާ ބޯޑުން މަޝްވަރާކޮށްފަ ނަގާފަ ބިޒްނަސް ޑިސިޝަންތަކެއް އިނގޭތޯ. މި އަނެއް ދެން މީގެ ސަބަބުން މި އަނެއް ދެން އޭޓީއެމްގެ ކަންތައްތައް ކުރެވުނީ ސަރުކާރުގެ ވަރަށް ބޮޑު ހޭދަޔަކާ އެއްކޮށް ހަމަ އެ އިންވެސްޓްމަންޓްތަކާ އެއްކޮށް ވެސްމެ އިނގޭތޯ. ދެން އެހެންވެ ސަރުކާރަށް ފަހިވާ ކަމެއް ކުރުން އެއީ ސިޔާސީ ކަމަކަށް ވާކަމަށް ވަންޏާ އެކަން ސިޔާސީ ކަމަކަށް ބައްލަވަން އިނގޭތޯ. ދެން އެ ނޫން ގޮތަކަށް އޭތި ސިޔާސީއެއް ނުވާނެ އިނގޭތޯ. އެ ސަރުކާރަށް ކްރެޑިޓް ނެންގެވޭނެ ކަމެއް އެ އިނގޭތޯ. އެ ސަރުކާރުގެ ވަރަށް ބޮޑު ހަމަ ހޭދަޔަކާ އެއްކޮށް، ވަރަށް ބޮޑު ޕުޝްއަކާ އެއްކޮށް، ރައީސްގެ ހަމަ އިސްނެންގެވުމުގެ މަތިން ހަމަ އެ މުހިއްމުކަން ދެއްވައިގެން ހިންގެވި ޕްރޮޖެކްޓެއް އެ އިނގޭތޯ. ދެން އެކަމަކު ބޭންކުގެ މި ނަޒަރަކުން ބަލާއިރު ބޭންކުން އެކަންތައްތައް ކުރީ މި އަނެއް އޭގަ މި ސަރުކާރުން އެ ކުރި އިންވެސްޓްމަންޓާ އަޅާ ބަލާފަ ބޭންކަށް އޭގެން ލިބެންވާ މަންފާތަކަކީ ވަރަށް ބޮޑު މަންފާތަކެއް ވާތީވެ އެގޮތަށް ބަލާފަ އިނގޭތޯ. އެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު މަންފާތަކެއް ލިބިގެން ދިވެހިރާއްޖޭގެ ހުރިހާ މި ރަށެއްގަ ބޭންކްގެ ހިދުމަތް ފުޅާވެގެން ގޮއްސަ ބޭންކަށް އޭގެ ބައިނަލްއަގްވާމީ އެވޯޑެއް ވެސް ލިބިފަވާ ކަމެއް. ދެން އޮތީ މި ހަމަ ގެދޮރު މި އަނެއް ލީސް ޓު އޯން އެމްއެމްއޭން ކަނޑައެޅި އުސޫލުތަކާ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން މި އަޅުގަނޑުމެން އިސްނަގައިގެން ލީސް ޓު އޯން މޮޑެލްއަށް މި އިމާރާތް މި އަނެއް ހައުސިން، އެފޯޑަބަލް ހައުސިން ކުރުމަކީ ވެސް ބޭންކަށް ވަރަށް ފައިދާ ހުރި ކަމެއް. ބޭންކުން މިހާރު މީގެ މި އަނެއް ހައުސިންއޭ ދޫކުރާ ލޯނަށްވުރެ މާ ބޮޑަށް ރައްކާތެރިވެގެންވާ މޮޑެލްއެއް އެ އިނގޭތޯ. އެހެންވެ ބޭންކުން ދެކޭ ގޮތުގަ. އެހެންވީމަ އެވެސް ސަރުކާރުގެ ސިޔާސަތަކަށް މި އަނެއް މި ހައުސިން ފޯރުކޮށްދިނުން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް މި ގެދޮރު މި އަނެއް ވީހާވެސް ގިނަ ފަރާތަކަށް ގެދޮރު ފޯރުކޮށްދިނުމުގެ މި ކަމަކީ އެއީ ބޭންކުން އޭގެ ތެރެއިން އަސްލު އެ އިންވެސްޓް ކުރާ ކަމަށް ވަންޏާ، ދެން އެ ސިޔާސީ ވާ ކަމަށް ވަންޏާ، އެ ސިޔާސީ އިނގޭތޯ. އެ ނޫން ގޮތަކަށް އަޅުގަނޑު ހަމަ މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް ސިޔާސީއެއް ނޫން. ދެން މީގެ އަނެއްކޮޅު ވެސް އެބަ އިނގޭތޯ. ބޭންކުން އެ ކުރާ ހުރިހާ ކަމަކީ އެއިން އެއްވެސް ކަމެއް ސަރުކާރަށް މީގެ ފައިދާ ލިބިދާނެ ކަމަށްޓަކާ ބޭންކުން ނުކޮށްތިބުމަކީ ވެސް އެހެން ކޮޅަކަށް ސިޔާސީ އިނގޭތޯ. އެހެންވީމަ، އެއީ އަޅުގަނޑަށް ހީވާ ގޮތުގަ އަޅުގަނޑު ބޭންކު ހިންގަނީ ހަމަ ބޭންކުގެ ހަމަ ހަރުދަނާ އުސޫލުތަކާ ހަމަ މި ހަމަ ގަވަނަންސާ މި ހުރިހާ ކަމަކާ އެއްކޮށް ބޭންކުގެ ބޯޑު އިންޑިޕެންޑެންޓްކޮށް ނިންމާ ނިންމުންތަކަކާ އެއްގޮތަށް އިނގޭތޯ. އެހެންވީމަ އެކަންތައް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. ދެން ވަގުތު ހުރި ގޮތަށް އަޅުމެން އިތުރު ދެ ސުވާލަކަށް ފުރުސަތު ދީފަ ނިންމާލަން. ހަމަ ސުވާލެއް ނެތްކަމަށް ބަލާފަ އަޅުމެން ނިންމާލާނަން. ދެން ހަމަ ތިބޭފުޅުންގެ އިތުރު ފޮލޯއަޕް މި ކްލެރިފިކޭޝަނެއް އޮތިއްޔާ އަޅުމެންގެ މި ޕީއާރް ޓީމަށް ހަމަ ކޯޑިނޭޓް ކޮށްލެއްވުން އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް މިއަދު ވަޑައިގެން ދެއްވީތީ. ދެން އަދިވެސް އެއްފަހަރު ހަމަ ތިބޭފުޅުން އެއްވެސް މައުލޫމާތެއް ވެރިފައި ކޮށްލަން ބޭނުންވެއްޖެޔާ ހަމަ އަޅުމެންގެ ޕީއާރް ޓީމަށް ކޯޑިނޭޓް ކުރެއްވުމަށް ހަމަ ނަސޭހަތްތެރިވަން އިނގޭތޯ. ހަމަ ވަރަށް އެދެން އެގޮތަށް ކުރިއަށް ގެންދަވަން. އެއްވެސް އާޓިކަލްއެއް ޕަބްލިޝް ކުރުމަށް ކުރިން ހަމަ ދެފަރާތު އަދި ގައުމީ މަސްލަހަތަށް ވެސް ބަލާ އެގޮތަށް ގެންދެވުން. އަޅުގަނޑުމެން ހަމަ ދޭނަން ވަކި ނޫހަކަށް ކޮންމެ ނޫހެއް ވެސް އިނގޭތޯ ހަމަ ރަނގަޅު މައުލޫމާތެއް. އޭގަ ބައްލަވަންވާ ކަމަކީ އަޅުގަނޑުމެން ނުދޭނަން ދޮގެއް ނަހަދާނެ އިނގޭތޯ. އެކަން ބައްލަވައިގެން އަސްލު ލިޔުއްވީމަ ރަނގަޅު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.